ঠিক না? বাড়িঘর লুট গরি ফেলাদ্দে। মব গরি গরি, ষড়যন্ত্র গরি গরি মানুষ মারি ফেলাদ্দে, ডাকাতি গরেদ্দে, ঘরত যাই। এগুন যদি প্রমাণিত অইলে তৎক্ষণাৎ বিচার গরি ফেলিলে গোটা দেশ ঠান্ডা অই যাইবো গই। এক্কান বড় গরি কন। ঠিক নে? আল্লায় বুঝিবার তৌফিক দান গরক। ইয়ান জাতির কাছে মেসেজ। তেল ডাকাইত অল, অনরা সাবধান অই যন। তইলে আইয়ন, এ বিয়ে শাদি তো এহন বর্তমান যুগে জেনার বাজার অই গিয়ে গই। মেহেদি অনুষ্ঠান তো জেনার বাজার অই গিয়ে গই। ফুরুষ মহিলা যদি ন নাচে দে অয় স্টেজত, ইয়ান বিয়ের ঢইক্কে ন লাগের, ফান ফান লাগের, ঠিক না? আচ্ছা, ঠিক কর। তার মানি নাচাইবে। আফসোস, মেহেদি অনুষ্ঠানত ফুরুষ মহিলা ন নাচিলে, ইয়ান যেন বিয়ের ঢইক্কে ন অয়, কিন্তু বিয়ে আছে না গেইয়ে গই? ন মাতর কা? তোঁয়ার বউরে যে বেগানা ফুরুষর লই তুলিয়েরে যে ছবি তুলাত দিলা, তোঁয়ার ইস্তিরি ইবা আমানত, তুলি দিলা দে নিলামত। আর একদিন যেন লইয়েরে দাইরে যাইতগই ফারে মতো। উগ্গুয়া আমানত জিনিস ঘরত আছে দে, বন্ধু অলর তালত বাজি ফাইলে ফাইলে যে বেডা বেডিয়ে তুলি দিলা, ফুরুষ মহিলা, স্টেজর মইধ্যে মেহেদি অনুষ্ঠানত তুলি দিলা। ফেসবুক মারেদ্দে, সারা পৃথিবী ঘুরেদ্দে ন? একদিন বেডি ইবা বেডা ইবা মরি যাইবো গই, কিন্তু ফটো থাই যাইবো গই। তে চাইয়েরে যদি কিয়ে হারাফ নজর গইর্গে দে অয়, জেনা ন অইয়ে? ন মাতর কা? আঁই হইয়ুম দে, আর কেউ হইতো নইল্যা গরি। জেনা ন অইয়ে? বিয়া আছে না গেইয়ে গই? এক্কান বড় গরি কও না। বিয়া আছে না গেইয়ে গই? এই মেহেদি অনুষ্ঠানত আজিয়া নূর মোহাম্মদর মাইয়াফুয়ার বিয়ার মেহেদি অনুষ্ঠানত জাহাঙ্গীর হুজুরে দাওয়াত দিয়ে। ওয়াজর ফরে যদি এডে গান অইয়ে দে অয়, তইলে দুতের মুতে উয়াইন্না অই গেইয়ে গই। এবার সোজা উত্তর। দুতের মুতে কি অই গিয়ে গই? সমান। এডে ওয়াজ ফরাই হনো লাভ নাই। ইয়াল্লাই ওয়াজর ফরে যদি আবার নয়া গরি যদি জেনার আড্ডাহান অইয়ে দে অয়, তইলে ইয়ানর ফাইসালা আঁরা দিত ফাইত্তাম ন। وما علينا إلا البلاغ। আঁরার হাম অইলদে হইয়েরে যন গই। ফালন গরনর দায়িত্ব অনরারে দি ফেলাই। আল্লায় আমল গরিবার তৌফিক দঅক। এক্কান বড় গরি কঅ। বিয়া বড় ডঁর জিনিস। বিয়া ইয়ান জীবনর আমানত। বিয়া গরিবেন দে, ফোয়াছা যেগুন অইবো, এগুন যদি অদে, ফসল যদি শুদ্ধ ন অয়, ফোয়াছাগুন যদি আল্লাহওয়ালা ন অয়, বিয়া শুদ্ধ অইলে ফোয়াছা আল্লাহওয়ালা অইবো। বিয়া শুদ্ধ অইলে ফোয়াছা মোমেন অইবো। আকদ ইয়ান শুদ্ধ অইলে, বিয়াগান যদি সুন্দর অয়, সুন্নত মজিম অয়, আল্লাহ, আল্লাহর রসুল খুশি অদে, এইরকম যদি বিয়াগান অয় দে অয়, তইলে এই বাগানত্তুন ফুল ফুটিবো দে বড় নিয়ামত ন? এক্কান বড় গরি কঅ না। এত্তুন গৌসুল আজম বার অইবো, এত্তুন খাজা গরিবে নওয়াজ বার অইবো, এত্তুন আল্লাহর অলি বার অইবো, এত্তুন মোমেন বার অইবো। ওবা ঠিক নে? আফসোস, উগ্গুয়া শিল্পপতি কাবার গিলাফ ধরি হাঁদের দে, কাবার গিলাফ। কুটি কুটি টিঁয়ার মালিক, শত শত কুটি টিঁয়ার মালিক, শত শত কোটি টাকার মালিক, কাবার গিলাফ ধরি হাঁদের দে, "আল্লাহ, আমার কাছে শত শত কোটি টাকা আছে, কিন্তু আমার একটা ছেলে মাত্র, তারে ভালা গরি দিলে আঁই খুশি অই যাইয়ুম গই।" অ হোদা, আঁত্তে টাকা ন লাগের। ফোয়া ইবা কি অইয়ে? Heroin C, tablet. বুঝাইন ন ফারি? তইলে টিঁয়াগুন বিতা ন গেইয়ে গই? এক্কা কঅ না। আল্লাহর কাবা শরীফর গিলাফ ধরি হাঁদের দে হাল্লাই? ফোয়াল্লাই। কে ফোয়া? কিন্তু টাকার অভাব নাই, শত শত কোটি টিঁয়ার মালিক। ফোয়া আছে তো কউয়ো? ছেলে কয়টা? একটা ছেলে। কিন্তু শুদ্ধ ন অশুদ্ধ? হিরোইন হাদ্দে, ট্যাবলেট হাদ্দে। তইলে বাফল্লাই আজীবনর অশান্তি অই ন গেইয়ে? এই সম্পদ বেগ্গুন বিতা অই ন গেইয়ে? ইতে যদি দুরুই মরি যায় গই, সম্পদ এগুন বেগ্গুন লাতির হাট্টল ন অইয়ে? ন মাতর কা? ওবা কঅ না। ইয়াল্লাই বাগানত্তুন আঁর রসুলে পাকে হঅদ্দে, ধনওয়ালা ছেলে নয়, দ্বীনওয়ালা ছেলে তৈয়ার করো। এই যে কঅ না, ধনওয়ালা ন, দ্বীনওয়ালা, আল্লাহওয়ালা, মোমেন বানঅ, ধনওয়ালা ন, ধনওয়ালা ফোয়া তৈয়ার গরিবে, মা-বাফেত্তু হতা হইতো ডরাইয়েরে হোয়া ফরিবো। হনো ফোয়া গোস্সা অই যার নি, ফোয়ার বউ হনো রাগ গোস্সা অই যার নি। আর দিনওয়ালা, আল্লাহওয়ালা ফোয়া অইলে, ফোয়া ইবাত্তে 24 ঘন্টা চিন্তাত থাকে দে, আমার আচার আচরণে আমার মা-বাফ কুনু নারাজ হয় কিনা। ঠিক নে? এক্কানা বড় গরি হঅ না। তইলে ভাই অল, মুরুব্বি অল, তইলে ধনওয়ালা ন, কিওয়ালা? দিনওয়ালা ফোয়া তৈয়ার গরো। আঁর রসুল হদ্দে, দিনওয়ালা, আল্লাহওয়ালা ছেলে যুদি দুনিয়াত রাই যাইত্তারগই, أو ولد صالح يدعو له। হঅ না, أو ولد صالح। উগ্গুয়া নেককার সন্তান যুদি রাই যাইত্তারগই, এক্কান বড় গরি হঅ। হবরস্থানর ঢাকদি, ও আঁর মা-ও মরি গেইয়ে গই, বাফ-ও মরি গেইয়ে গই, ফোয়া যাইয়েরে, ছেলে যাইয়েরে হবরস্থানর ঢাকত থিয়াইয়ে দে। মাজহাবর ইমাম অলে হদ্দে মা-বাফর সাতখান গুনাহ মাফ অই গেইয়ে গই। দিনওয়ালা ছেলের দাম, আল্লাহওয়ালা ছেলে দুনিয়াত্তুন রাই যাইত্তাইল্লে। তই অ ভাই, আউজুবিল্লাহ বিসমিল্লাহ গরি আলহামদু শরীফ, কুলহুয়াল্লাহ শরীফ, দরুদ শরীফ ফরি যে তার তুইল্লে, মা-বাফর 40 দিনর গুনাহ মাফ অই গেইয়ে। বড় গরি হঅ না। তইলে উগ্গুয়া আল্লাহওয়ালা ফোয়া, দিনওয়ালা ফোয়া, ধর্মওয়ালা ফোয়া রাই যন্নান আঁরার দরকার আছে না? এক্কা বড় গরি হঅ না। আল্লাহওয়ালা ছেলে রাই যঅ, নইলে হাঁদা ফরিবো। লানত। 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 তইলে চিন্তা গরন। আঁরা এইল্লা হতা হই দে, বউত জনে লোড লইত ন ফারে। আঁরা হই দে লোড লইত ন ফারে। বাতেল তো আছে, বাতেল, হায়, বাতেল দিবে, বাতেল ইবা জাহান্নামি, ইবা লই আঁরা মাথা ন ঘামাই। বাতেলর আঁরা যেগুন রসুল পাকর লই বেয়াদবি গরের, যেগুন আওলাদে রসুলর লই বেয়াদবি গরের, যেগুন আল্লাহর অলি অলর লই মস্কারি গরের, এগুন আঁরা ঠেঙর তলে, জুতার তলে দি ফেলাই দে বউত আগে। ঠিক নে? কিন্তু আঁরা সুন্নি অইয়েরে যুদি কেউ আঁরার লই বেয়াদবি গরে, মস্কারি গরে, আঁরার অন্তরত লাগে। এক্কা হঅ না। ন লাগে? এডে মিডিয়া আইস্যে, প্রায় মিডিয়া হারদম, হারদম, হার অক্ত। মিডিয়া অলা অলা জানিবো, যারা হারদম যেগুন মোবাইল চালার, এই তো। মিডিয়া অলা অলা জানিবো। এই যে আঁরারে মনে গরে নিচদি কমেন্ট লেখি দে, মিডিয়ার ভাই অল দৃষ্টি আকর্ষণ। নিচদি আঁরারে এক এক ওয়াজর মইধ্যে কমেন্ট লেখি দে। দেইন ন ফারে দে সুন্নি হন, বা সুন্নি মানে মোনাফেক সুন্নি এরি। এন আসল সুন্নি অইলে তো কোনোদিন আঁর সমালোচনা গইত্তো ন। কারণ আঁরা অলি আল্লাহর ফাগল, আওলাদে রসুল ফাগল। জানি এন কোরআন দিয়ন দে আঁর রসুলুল্লাহ। ঠিক নে? এক্কা বড় গরি হঅ, ঠিক নে? আঁর গৌসুল আজম মাইজভান্ডারির বিরুদ্ধে তুই সুন্নি সাজিয়েরে হতা হবি। কি তোরে কি গালত চুমা দিতাম না? তুই মিডিয়াত ন হইলে আঁই তোরে মিডিয়াত ন হইতাম। এসে হন নি? জানলে কি আর করতাম গুনাহ বাবা মাওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। হুজুর উগ্গুয়া কি হর? হদ্দে যিনি লিখেছেন ইতেও কাফের, যে গাইয়ে ইতেও কাফের, যে উইন্নে। এহন মলইতে গাই দিতে কাফের ন অয়? হত্ত সাজার গো সাহেব। ইতে নিজে ফতোয়া দের দে। জানলে কি আর করতাম গুনাহ বাবা মাওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। হদ্দে যিনি লিখেছেন ইতেও কাফের, যে উইন্নে ইতেও কাফের, যে গাইয়ে, ইয়া মলই ইতে গাই দিতে তাই গেল দেখি লদত। ইতে কাফের ন অয়? এগুনর মতো আর বেআক্কল মানুষ আর আছে নি? হনো ফঅলে যুদি হয় ভালা অই গেইয়ে, ইতে যে ফঅল ন? তুই ভালা অই গেইয়িস, 10 জনে হইবো দে না। ওবা হঅ না। আর বেআক্কল মানুষ এগুন। তে আঁই এগুন হইলে, তারফরে আঁরে হদুয়াই গুতানত থাকে। বাতেল না আঁরার গুনে। হেইসো, ও মোনাফেক। হ্যাঁ, দৌড়াইছে, দৌড়াইছে সুন্নি। লাইয়নো ফেরগুয়া না, বউত বড় জারগুয়া। বউত বড় জারগুয়া। এতর মোনাফেক। আঁর প্রশংসা বাতেলেত্তে গরা ফইত্তো ন, ওয়াহাবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া, জাহান্নামি দলে আঁই জাহাঙ্গীর হুজুরর প্রশংসা গরন মানি, আঁর উদ্দি শয়তান সুয়ার অইবো। কারণ বাতেলে প্রশংসা গরন মানি, আঁরে ইতার মিক্কা ঠেলিয়েরে আরো হইবার সুযোগ গরি দন। ন মাতে কা? অয় নে? হ্যাঁ। ভাই অল, মুরব্বি অল। আর উগ্গুয়া হতা হর, মিডিয়ার ভাই অল। হদ্দে জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে, ইয়ান কারণ ন হই ন ফারেদ্দে। লিপস্টিক হুজুর। 30 ফারা কালামুল্লাহ শরীফ এডের ভিতর আছে। আল্লাহর কোরআন। ইবাত্তুন তো আর বড় কিছু নাই। ওবা হঅ না। কোরআন শরীফত্তুন তো আর বড় কিছু নাই। আল্লাহর কালাম ধরি, আঁই আঁরে হইদ্দে, আঁই আল্লাহর কালাম ধরি, কোরআনে পাকের আজিম। ইবা ধরি হইদ্দে, আঁর বয়সত হনোদিন লিপস্টিক ন দি। যে হইয়্যে, তার জন্মগত হনো না হনো মিক্কা সমস্যা আছে। এক্কান বড় গরি হঅ, ঠিক নে? প্রয়োজন অনে ঘরত্তুন উগ্গা লইয়েন কোরআন শরীফ। যে হতা যে ব্যক্তি হইয়্যে, মোবাইলত ফিল্টার নাই? ওবা হঅ না। ফিল্টারে মানুষরে হালা বানাইত ফারে, সাদা বানাইত ফারে, লাল বানাইত ফারে। ওবা, যারা মিডিয়া, মোবাইল চালাইত ফারে, এতে জানিবো। ঠিক নে? ওবা হঅ না। তে যে ব্যক্তি এই জিনিস্যুন হইয়্যে, আঁই 30 পারা কালামুল্লাহ শরীফ কসম গরিয়েরে ইয়ান জাতিরে উনাই দির। কিন্তু আঁর নামে যে ব্যক্তি এই কমেন্টউন লেইক্কন, আঁই আল্লাহর কসম গরি আল্লাহর কোরআন সাক্ষী রাখি তো হই দি। কিন্তু অনরা যে ব্যক্তি এই কমেন্টউন লেইক্কন, যুদি ইয়ান তো নয়, আঁই তো কোরআন শরীফত্তুন তো আর বড় কিছু নাই, আঁই হই দি। কিন্তু অনরা যে লেইক্কন এবং হইয়্যন, ন জানিয়েরে, হিংসা গরিয়েরে, নিশ্চয় অনরা জন্মগত হনো না হনো মিক্কাদি সমস্যা আছে। বড় গরি হঅ, ঠিক না? আরো জোরে হঅ, ঠিক না? বাস। ওবা বুঝত আইস্যে না? এন খেয়াল রাইবেন। যে ব্যক্তি লিপস্টিক, হুজুর হইয়্যে, জাহাঙ্গীর হুজুর, এগুনো জন্মের, আঁই কোরআন শরীফ 30 পারা, আল্লাহর কোরআনের কসম গরি, ও আল্লাহ, ইবাত্তুন তো আর বড় নাই। আল্লাহর কসম গরি হইর, আঁর জীবনত এইল্লা ঘটনা হনোদিন ন দি, ন গরি, ইয়ান আল্লাহর কসম, ও আল্লাহ। এবং 30 পারা কালামুল্লাহ শরীফ ধরিয়েরে হইর। যে ব্যক্তি হইয়্যন, অনরার হনো না হনো মিক্কা জন্মগত সমস্যা আছে, নইলে এ হতা আঁরে ন হইতেন। গোস্সা অইয়্যন না? বাস। আল্লায় বুঝিবার তৌফিক দান গরক। তইলে আইয়্যন, ভাই অল, মুরুব্বি অল, আঁরা এডে কিয়রে লই সমালোচনা ন গরি, হক্কান দেখাই দি দে। জাহাঙ্গীর হুজুরর কি অইয়্যে ইয়ান বড় ন। আহলে সুন্নত ভন্ড হইয়্যে দে, হো মৌলভী ইবার বিরুদ্ধে তো কেউ এক হরফ ফতুয়া ন দিলি। আহলে সুন্নত ভন্ড জামাত, আহলে সুন্নত ওয়াল ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট, আহলে সুন্নত ভন্ড, ভন্ড হইয়্যে দে, গোডা মিডিয়া জগতত আছে না নাই? হনো মৌলভী উগ্গা জোয়াব দিয়ে না? অ, এত দুয়া মাজার ভাঙ্গি দে, হনো প্রতিবাদ অইয়্যে না? আহলে সুন্নত ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট, আহলে সুন্নত ভন্ড জামাত হইয়্যে দে, আঁরা সুন্নির বেশধারী, নামধারী বেশধারী ব্যক্তিয়ে হইয়্যে দে, চেহারা ইয়ান মাইজভান্ডার মইষর ফিছদি ঢুইক্যে। আইচ্ছা, হন নি? হালা ফাগড়ি উগ্গা ফরিয়েরে, মাইজভান্ডারর মইষর ফিছদি যেইল্লা হালা, ইবা ফিছ সাজি রইয়্যে দে এইল্লা হালা। ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট হইয়্যে দে, আহলে সুন্নত ভন্ড সুন্নত হইয়্যে না? ওবা হঅ না। হনো হুজুরে হনো মুখ খুইল্যে না? শুধু আঁই জাহাঙ্গীর হুজুরর লেজ ইয়ান লই টানা অদ্দে না? ওবা হন না। শুধু আঁরে ফাইছে না, কে এদুয়া সুন্নি আছে দে, ইসলামী ফ্রন্টরে ভন্ড ফ্রন্ট হইল দে, হনো উগ্গা আকাবের, হনো উগ্গা হুজুরে মুখ খুইল্যে না? শুধু আঁরে জাহাঙ্গীর হুজুরে মাছ ধরতে না, মোনাফেক, হদু আছে মোনাফেক। আহলে সুন্নত ভন্ড সুন্নত, ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট হইয়্যে দে। দশ যাইবো গই দে, দশ যাইবো গই দে। কেউ মুখ খুইল্যে না? কেউ হুজুরে তুঁই ন চিনো? চেহারা হইলে ইবা ফিরও দাবি গরের, শাহজাদাও দাবি গরের। দেখ দে মাইজভান্ডারর ফিছদি চেহারা ঢুইক্যে মইষর। কি হুজুর, হন না হুজুর? হইয়্যে না? দলিল আছে না? এই মিডিয়ার ভাই অল, দলিল আছে না? ও, ইবার নামে কেউ কিছু হইয়্যে না? কেউ হনো উগ্গা হুজুরে মুখ খুইল্যে না? শুধু জাহাঙ্গীর হুজুর এক্কানা লেজ ফাইতে ন ফাইতে, শুধু ইয়ান লই গুতাইতে লাইগ্যো দে না? আফসোস, আফসোসের বিষয়। অনরা বুঝতে লাইগ্যোন না? কি হইর বুঝতে লাইগ্যোন না? মুরব্বি এগুনে জাইনতো ন, জোয়ান ফোয়ালে মোবাইল যারা ঘাটে তারা হইত ফারিবো দে। আঁর হুজুর তানা হইত ফারিবো দে। ভান্ডারির উগ্গা আওলাদ ইসলামী ফ্রন্টত আইস্যে দে। ভান্ডারির উগ্গা আওলাদ। পার্টির টাইমের মধ্যে ওই কি মার্কা? একতারা মার্কা আইস্যে দে, ইয়াল্লাই গোডা আহলে সুন্নতর উয়ার ভন্ড ফরন হই ফেলার দে, ইসলামী ফরনরে ভন্ড হই ফেলাই দে। হনো উগ্গা ব্যক্তি মুখ খুইল্যে না? আঁর এক ফোডা কি? এক ফোডা লেজ ফাইতে আঁরে লই সোলাসুলি গরেদ্দে, এক ফোডা লেজ ফাইতে। হনজার গুয়ায় হুন্দিত্তুন হুন্দি কি আনি দিয়ে? এহন নাকি কসরর নামাজ এক্কান লই, আরে কসরর নামাজ কিন্তু বেকুবে জানে। হনো ব্যক্তি 48 মাইল হনো মিক্কা গেলে ইবা মুসাফির। চাইর রাকাত নামাজ ক রাকাত? ও বাক্কা বড় গরি হঅ না। চাইর রাকাত নামাজ ক রাকাত? তোঁয়ারা বেআকল না? ইয়ান কি আগে চা ফরিবো দে, হনো বাতেল অলে হাইট্টে নি জিনিস ইয়ান? ইয়া হদুয়া বিয়াদব অল ওয়াবির চাইর কল্লি ফিন্দি ফিন্দি আবু কালাম না, বয়ানি হুজুররে ডাকেদ্দে। অয় নে? নূরে বাংলা না? জাহাঙ্গীর না? ওই এক্কান এক্কান ইক্কিনি ইক্কিনি। 2 সেকেন্ড, 2 সেকেন্ড ধরি ইন্দির গান ইন্দি লই যার, ইন্দির গান। এই যে হঅ না। বয়ানি হুজুরে হদ্দে, যা বাতেল আছে বেগ্গুন জাহান্নামি, যা সুন্নি আছে, আহলে সুন্নত, আশেকে রসুল বেগ্গুন জান্নাতি। ইতারা কি গরিগে? বাতেলর গান সুন্নির এডে লাগাই দিয়ে, সুন্নির গান বাতেলর এডে লাগাই দিয়ে। হদ্দে যা সুন্নি আছে বেগ্গুন জাহান্নামি, যা বাতেল আছে বেগ্গুন জান্নাতি। তইলে অনরাত্তু আগে ইয়ান বুঝা ফরিবো, ইয়ান জানা ফরিবো। তারফরে ভালা গরি বুঝি উঝি, কারণ এহন মিডিয়ার যুগ, ইন্দির গান ইন্দি লই যার, ইন্দির গান। ইয়ান অনরাত্তু বুঝন দরকার আছে তো। ওবা হঅন না। ইয়ান হুজুরে আগে হই দেন না। আসল ভিডিও, আসল লান কি ইয়ান তুয়াই বার গরা ফরিবো। এক্কান কসরর নামাজ কিন্তু বেকুবে জানে। হনো মিক্কা কেউ যদি 48 মাইল যায়, ইবা কি অয়? কসর অয়। ইবা মুসাফির, ইবা ফরজ নামাজ আল্লায় দয়া গরি চাইর রাকাতরে ক রাকাত গরিগে? দুই রাকাত গরিগে। ইয়ান লইয়েরে এত তুলকালাম গরা ফরে না। হত্তুন কি গরিগে? আঁরে একজনে ফুছার লদ্দে। মনে অদ্দে ইয়ান বোয়ালখালীর মাহফিল। একজনে ফুছার লদ্দে, "হুজুর, উম্মুল কাজা কি?" আঁই হইদ্দে, "উম্মুল কাজা ন অইবো, উমরি কাজা।" কি কাজা? এই আঁরে তুয়াই ধরি ফেলি দে উম্মুল কাজা। এই চঅ। হযরত জাহাঙ্গীর হুজুরে উম্মুল কাজা হইয়ে। হইয়ে দে বাঁলে ধরাই দিল দে আঁরে। উইতে ন জানে দে এরি, হুজুর উম্মুল কাজা কি? ইবা উম্মুল কাজা না? ইবা কি কাজা? উমরি কাজা। হ্যাঁ? উগ্গা হতা না? এগুন লইয়েরে বেকুবে জানে দে, এগুন লই চলাচলি গরা ফরে না। আর তালাশ ন গরি কিল্লা হতা ইন হবি, ভালা গরি তথ্য জানা ফরিবো। আশ্চর্য বিষয়। লানত না নাগুন। এক্কানা এক্কানা জিনিস, হো বাতেল অলরে তো একর হতা ন হইলে। ভন্ড জমান ইসলামী ফরন, ভন্ড ফরন হইল দে, ওয়াবিও ন, আঁরা সুন্নি, এক্কান তথাকথিত দরবারর উগ্গা ওই হালা চেঙেরা। হইতরে তো কিছু ন হইলো, দশ যাইবো গই দে। ইসলামী ফরন ভন্ড ফরন হইলো, আহলে সুন্নত ভন্ড ফরন হইলো, ভন্ড জামাত হইয়ে। হো, উগ্গা হুজুরত্তু জুবান ন খুলো। আঁরে লই বাজ দিতে লাইগ্যে দে কসরর নামাজ। কসর, কসর ইয়ান তো বেকুবে জানে। মুসাফির কারে কয়? কসরর নামাজ কি? কি 48 মাইল গেলে ইবা কি অই যায়? মুসাফির অই যায়। আল্লায় দয়া গরি ফরজ নামাজ চাইর রাকাতরে ক রাকাত গরিয়ে? ইয়ান লইয়েরে হনে উস্কাই দিয়ে ইয়ান লই বাঁধ ফরিবো না? আফসুস ন? বড় আফসুস ন না? বার গইয়ে হইলে আর হাজার, ঘরর গুনে যুদি এক্কা হতা অইল দে, অনত্তু আগে ভালা গরি তথ্য লওয়া ফরিবো। তারফরে হতা ইয়ান উত্তর দিয়া ফরিবো। আঁরার এক্কান উমাইর হুজুর এক্কান হতা হই দে বড় সুন্দর। একজনরে কুফুরি ফতোয়া দিতে ইয়ান বউত কিছু হিসাব গরি আগে জানি লওয়া ফরিবো। নইলে ফতোয়া ইয়ান নিজর গাত আইবো। ঠিক না? আঁরার আল্লামা ফকিহ মুফতি উমাইর রেজভী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। হদ্দে কেউরে যুদি কুফুরি ফতোয়া দঅ, কাফের হঅ, আগে ইয়ান ভালা গরি তথ্য ইয়ান আগে ইতেত্তু উনা ফরিবো। ইতে হইয়ে কিনা? আর যুদি ইতে কাফের ন অয়, তইলে ইয়ান নিজর উদ্দি নিজে কাফের অই যাইবো গই। ঠিক না? এক্কান বড় গরি হঅ না। মস্কারি গইত্তে লাইগ্যন। তামাশা। ইসলামী ফ্রন্টরে ভন্ড ফরন হদ্দে একর হতা ন হইলে। আহলে সুন্নত ওয়াল জামাতরে ভন্ড জামাত হইল দে একর উগ্গা ব্যক্তি কিছু ন হইলে। ওই জাহাঙ্গীর হুজুর। ইবারে লই সোলাসলি, সোলাসলি, টানাটানি। আফসুস, শুধু আঁরে লই বাইয়ন দে না। আল্লাহ এগুন আঁরারে বেয়াগ্গুনরে বুঝিবার তৌফিক দান গরক। ওই আঁরার আল্লামা আবুল কাসেম নুরি, মাদ্দাজিল্লুহুল আলী ইবা এক্কান হতা হইয়ে, বড় আফসোস গরি। ওদিনে আনোয়ারার জবিনত হদে আঁরা মেয়র নির্বাচনত তিয়া গরাই দি, আঁরা সুন্নি বড় বড় আকাবের গেইয়ে দে উইতেরে ফাস গরাইবাল্লাই বোখারি খতম গরাই। হদে যতন মেয়র ন, এতন আত তুলিবো অইলো দে ইতা লেখা দে। আঁরার আল্লামা আবুল কাসেম নুরি বড় আফসোস গরি হতা হই। হদে আঁরে লামাই দি মেয়র নির্বাচনত আঁরার মলই বড় বড় মুহাদ্দেস অল গেইয়ে দে উইবেরে বোহারি ফরিয়েরে ইতারে জয় গরিবাল্লাই চোগর ফানি অরারাই নুয়াইলে টিপ দি অইলে চোগর ফানি দি আনাই দে। আফসোস! আঁই এক ফোডা মানুষ, জাহাঙ্গীর হুজুর, আঁরে ঠেলো দে না, আঁরে ঠেলিল কি আঁই বাইতুল মোকাররমর কি আর চৌরি জার গইদ্দে না, নাই বড় মুহাদ্দেসে চৌরি জার গইদ্দে। আঁরে হইলো কি ন হইলো কি? উগ্গুয়া মানুষরে মহব্বত গরি তুলি লইবা দে না। আর আঁরে যুদি এত ভালোবাসো, কেউ যুদি হয় তোঁয়ারে শুধরাই দি দেরি, শুধরাই দিলে এডে মোবাইলে এডে নম্বর ইবে কুত্তাত্তো আছে, আঁর নম্বর ইবে। এহর অই জাহাঙ্গীর, তুই ইয়ান ভুল গরি গোস, ইয়ান এইল্লা ন এইল্লা অইবো। এহর জানো? ওবা হঅ না। অনরা হাজার মানুষ আছো, হঅ না, ঠিক নে? এহর কল, এডে নম্বর তো আছে, ন থাইকতো না। নম্বর ইবা আছে, এই জাহাঙ্গীর, নাম ধরি হঅ। এই জাহাঙ্গীর, তোত্তে ইয়ান ভুল অইয়ে। ইয়ান এইল্লা ন, ইয়ান এইল্লা। আর বাতেল অলে ইয়ান লইয়েরে ন ঠেলাইতো। ওবা বড় গরি হঅ না। বাতেল অলে ইয়ান লইয়েরে আর সুযোগ ন ফাইতো। আর এক্কান তথ্য লওয়া ফরিবো। আঁই লিপস্টিক দি বিলে হদে আল্লার কোরআনর ধরিয়েরে কসম গরি। ও আল্লাহ, আল্লারে সাক্ষী গরি হইর, আঁই হনোদিন লিপস্টিক ন দি। আর যে আলেমে হইয়ে, নিশ্চয় এই আলেমত্তে ইয়ান আল্লার হাছে জবাবদিহি গরা ফরিবো। আল্লার হাছে জবাবদিহি গরা ফরিবো। আল্লার কসম গরি হই আর 30 ফারা কালামুল্লাহ শরীফ ধরিয়েরে হইদ্দে। ইয়ান আল্লার হাছে তো এরাত্তে আঁরা জবাব দিয়া ফরিবো। আঁরার হুজুর ইবা ওয়াজর আগে হদ্দে ন না, ডিঁয়ার দে, ডিঁয়ার দে। বাতেলে হইলে মনে বুঝিতো। কেউ মুখ ন খুলিল। এত বড় ইসলামী ফ্রন্টরে ভন্ড ফ্রন্ট হইয়ে দে। হইয়ে না? হুজুর হন না। হইয়ে না, হনো প্রতিবাদ গরিকে না উগ্গুয়া কেউ? ন তো নিলাম। হো, ফত্তিন তো ফেসবুক মিডিয়া আঁরা গাড়িত তো। উগ্গুয়া ব্যক্তি হইয়ে না, যে মাহফিলত যায়, এই মাহফিলত কদ্দে, ইসলামী ফ্রন্ট ইবা ভন্ড ফ্রন্ট, কিয়া ভান্ডারির উগ্গুয়া অলাত এডে গলই দেই। সাইফুদ্দিন মাইজভান্ডারি, মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, আঁর মইন বাজারের আওলাদ। হযরত কেবলার আওলাদ গলই দেই, ডাইরেক্ট ইসলামী ফ্রন্টরে ভন্ড ফ্রন্ট বানাই দিয়ে, বাতেলে ন, আঁরার উগ্গুয়া বেশধরা সুন্নি তথাকথিত। ঠিক নে? আহলে সুন্নত ওয়াল জামাত, ভন্ড জামাত হইয়ে দে। উগ্গুয়া ব্যক্তির হনো প্রতিবাদ ন আইল। এক ফোডা কসরর নামাজ ইয়ান লইয়েরে। আরে বাপ রে বাপ, এত মস্কারি, এত তামাশা। হুজুর ইবা লিপস্টিক দে। আল্লার কসম, ও আল্লাহ, তুই আল্লারে সাক্ষী গরি হইদ্দে। 30 ফারা কালামুল্লাহ শরীফ ধরি হইদ্দে। আঁই হনোদিন লিপস্টিক ন দি, ন দি। এবারে যে হইয়ে, এগুন যুদি হাছকা যুদি মুহাদ্দেস অই থাকে, ফকি অই থাকে, আল্লার হাছে জবাব দিয়া ফরিবো। আঁই আল্লার কসম গরি হইর, 30 ফারা কালামুল্লাহ শরীফ ধরি হই, কসম গরি, এদুয়া মানুষর সামনে, হাজার জনতার সামনে, মিডিয়ার সামনে। এহর হতা নাই। ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট হইলো, এহর মুখ ন খুলিল, যে চিটিং অলে তেরারে বাতাই দিল, হুজুর অলরে গুতাই দিল, জাহাঙ্গীর হুজুররে ঠেলো, এগুন এই চিটিং অলে উইবেল হতা হই ন ফারে। ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট হইয়ে দে, উগ্গুয়া বাতেলে হইলে, ওয়াবিয়ে হইলে, হারেজিয়ে হইলে, আহলে হাদিসে হইলে মনে বুঝতো। ওবা হঅ না। মুখ খুইল্লে না? অনরা ন মাইত্তে গেলে খুইল্লে না? হনো কিয়ে হইয়ে না? কিয়া? এ দরবারত্তুন দশ যাইবো গই দে। এ দরবার ইয়ানত্তুন কি যাইবো গই দে? মাল ফাইতো ন দে। মাল ফাইতো ন দে। ও বারবার গরি হইতো ন না। আঁরার নুরি সাব হুজুর চোগর ফানি ফেলাই দিয়ে ওদিনে। আবুল কাসেম নুরি, আল্লামা উস্তাজুল উলামা আবুল কাসেম নুরি চোগর ফানি ফেলাই দিয়ে। হদে আঁই শত শত হাজার হাজার দঅত বাদ দিয়েরে, আঁই মেয়র নির্বাচনত আঁরে লামাই দি, আঁরার বড় বড় মুহাদ্দেস গেইয়ে দে, উইতারার এডে বোখারি ফরিবার লাই, চোগর ফানি ন আইলে টিপ দি অইলে ফানি আনি, ইতারে জয় গরাইবার লাই। আফসোস, এইরকম মোনাফেক অল আঁরাত্তু হদুয়া আছে দে। নইলে আইজো 2 দিন ন অয়, 2 দিন ন অয়, উইতারা চুয়ান সিটর অধিকারী অই গেইয়ে। আর আঁরা 50 বছর রাজনীতি গরি এক্কান সিট ন ফাইদ্দে, একমাত্র এই মোনাফেক অলর কারণে। ওবা হন না? 2 দিন ন অয়, আইজো ছোড ছোড ফোয়া হদুয়া আইয়েরে চুয়ান সিটর অধিকারী অই গেইয়ে গই। গোডা দেশরে নাচাইতো লাইগ্যে ছজনে। আর আঁরা 40-50 বছর রাজনীতি গরিয়েরে, সুন্নি অল আইয়েরে, হো, আইট্টা গেলা ধরাই দিয়ে দেরি। কা তোরা ইল্লা দে বেগ্গুনে জানে দে। আঁরে লই ছুটি বেদে দেইবে তারফরর দিন কালিয়াত্তুন। দেইবে। আর অইলেও কি, ন অইলেও কি, আঁর কি, আঁর হন্ডি জমিতল ফেলা চৌরি জার গইত্যে না? আঁর কি আইয়ে যা? না জাহাঙ্গীর হুজুর, সুন্নিয়তত্তুন বাদ। বড় বড় আকাবের অল বাইর অই যাইবো গই। জাহাঙ্গীর হুজুর সুন্নিয়তত্তুন বাদ। অইয়ে নি? ইসলামী ফ্রন্টরে ভন্ড হইয়ে দে, ইতারা কিছু হইতো ন। আহলে সুন্নত ওয়াল জামাত ভন্ড জামাত হইয়ে দে। হযরত কেবলা গাউসুল আজম মাইজভান্ডারীর একজন আওলাদ গলই দে, ডাইরেক্ট ভন্ড বানাই দিয়ে দে। ইবারে কিছু হইতো ন। ওই ঘুরি গাড়ি হারে? এক্কা মাতো না। কি অনরা হনো বিরক্তি অইয়ো না? হনো বিরক্তি লাইগ্যে না? ন হুজুর, অনর হতা উন মিথ্যা অইয়ে না, আল্লার কসম গরি হতো। এডে এদুয়া আলেম অল আছন, ওবা হন না। আইজো 6 দিন ন, 6 দিন ন অয়, চুয়ান সিট লইয়েরে গেইয়ে গই। আর আঁরা 40-50 বছর আজিয়া রাজনীতি গরির দে, এক্কান সিট ফাইতে কুত্তার কিয়ামত চলের। ফাইয়ে না? আইট্টা গেলা ধরাই দিয়ে দে। ওই নুরী সাব হুজুরর হতা ইয়ান। হদে আঁরে মেয়র নির্বাচনত থিয়া গরাই দি, ইতারা কি ফরের? আঁরার গুন যাই বোখারি শরীফ ফরের। বাতেলরে কিল্লাই উদু উদু উস্কাই দঅ দে? মাঠে ময়দানে আসির, এহর রসুলর উদ্দি দরুদ শরীফ ফরিত্তো। মাঠে ময়দানে আসির, এহর আঁর নবীর উদ্দি দরুদ শরীফ ফরিত্তো। দাঁড়াইয়েরে এক্কানা আঁর রসুলরে সালাম দিত্তো। এক্কানা রসুল পাকর নামর উদ্দি চোগত কি দির? চুমা দির। ইক্কে উজু এক্কানা চাইতো মনে ন গইল নে? ইক্কে উজু এক্কানা চাইতো মনে ন গইল না? ন, ইবা গুস্তাখে রসুল, ইবা তো বেয়াদব ন। ইবা তো রসুলর দুশমন ন। ইবা হনোদিন আল্লার অলির শানে বেয়াদবি ন গরে। হনো আল্লার অলিরে গাইল ন দে। কে জুলুসত আঁরে হনোদিন চোগে ন দেখো? এক্কা হঅ না। 12ই রবিউল আউয়ালর জুলুসত ন দেখো? আফসোস। মিথ্যার কিল্লা আশ্রয় লইবেন? মিথ্যার কিল্লা আশ্রয় লইবেন? মিডিয়ার যুগ, ইন্দির গান ইন্দি লই যার, ইন্দির গান ইন্দি লই যার, ইন্দির গান। আগে ভালা গরি তথ্য লওয়া ফরিবো তো। ওবা হন না। ভালা গরি তথ্য লইয়েরে, ইয়ান বাদও, আঁই একজনর লাই মুখ খুইল্লাম দে। নম্বর ইবা ন থাইকতো, তুয়াই ন ফাইলে আরা যাইতো। ওবা নম্বর আছে না? আঁর নম্বর ইবা মোবাইলত এডে মিডিয়াত আছে না? ওবা বেগ্গুনে হঅ না। আঁরে এহর গরি তুই হঅস না, এই বেডা জাহাঙ্গীর, তুই এগুন কি ওয়াজ গরর? এহর হঅ না। ন ইয়ান এইল্লা অইয়ে, ন ইয়ান এইল্লা অইয়ে। ভুল অইলে অর, শুদ্ধ অইলে অর, হতা হোয়া ন যার না? আল্লাহ এগুন বুঝিবার তৌফিক দঅক। এক্কান বড় গরি হঅ। আফসোস লাইগ্যে দেই, হতাগুন জারা ফরিগ্যে দে, দুঃখ লাইগ্যে দেই। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। ভুলর মইধ্যে ন থাইক্যো, আসলর মইধ্যে থাকো। আশেকে রসুল বনো, আশেকে রসুল বনো। ফাঙ্কান এক্কান আঁর মিক্কে ফিরাই দঅ। সালাতুন ইয়া, ওই। অনে ভাত ন খাইবেন না? ভাত ন খাতো। তইলে ভাই অল, মুরব্বি অল, আজিয়ার মাহফিল ধইন্য। যে জাগার মইধ্যে এক্কান রসুলর মাহফিল ফরা যায়, আজিয়ার তারিখ অইতে শুরু গরি এক বছর জাগা ইয়ানত বলে আল্লার রহমত বর্ষণ অয়। এক্কা বড় গরি হঅ না। জাগা ইয়ানত আল্লার রহমত, তইলে জাগা দামি অই গিয়ে, ফারা দামি অই গিয়ে গই। ওবা হঅ না। ফারাও দামি অইয়ে, উডানও কি অইয়ে? তইলে ভাই অল, মুরব্বি অল, ভাত খাই আইয়ুন। তারপরে এখানে বসো। তইলে ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইর? অনরা বুঝিবেন। আল্লাহ, আল্লার রসুল খুশি অদে এরকম কাম্মন গরিবেন, মহব্বত দেখাইবেন। হযরতে জুন্নুন মিসরি রহমতুল্লাহ আলাইহি একজন আল্লাহর অলি। জুন্নুন মিসরি রহমতুল্লাহ। ইবে ইবার মাইয়াফোয়ারে লইয়েরে মাছ ধইত্তো গেইয়ে। হডে? খালত। হডে? মাছ ধইত্তো গেইয়ে। ইবে তো এক্কান মাছ চঅন না ওঁস থাইদ্দো। এক্কা চঅ। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি কি ধইত্তো গেইয়ে কইলাম দে? বলকি ফেলাইয়ে। তো উগ্গো ধরের, মাইয়াফোয়ারে দের। উগ্গো ধরে, এডে ইয়ার মইধ্যে এরি, হ্যাঁ, মাইয়ারে দের। মাইয়াফোয়া মাছ ইবা লই চাই লইয়ে। ইন্দি বাফে দের, টুকুস গরি মাইয়াফোয়া উন্দি ফেলাই দের। হডে? ফানিত, খালত। বাফে ইন্দি দের, ইন্দি ফেলাই দের, ইন্দি দের, ইন্দি ফেলি দের। অইতে অইতে 2-4 ঘন্টা মাছ চা অইয়ে, হদে যে এবেলা আঁড়ো যাইগই। বউত ধরগি। এবেলা যাইগই। যাইগই দে এই টাইমত দেখে তো ডুলত উগ্গো কি? মাইয়ো ছোডো। 7-8 বছর গিয়ে। হজি মাছ কো? হদে মাছ খালত ফেলাই দি। খালত ফেলাই দি। ইন সহজ গরি হইয়ে দে না। আঁরার এই চট্টগ্রামত অইলে গাইল কইল্লে আর ফিডে কইল্লে। যেন গাইল এন ফিডে। হনো ভুল অর না? তই ইবে তো একজন আল্লার অলি, জুন্নুন মিসরি রহমতুল্লাহ আলাইহি ইবে হদে জি, ঠান্ডা মেজাজ। মাছ ফেলাই কে দিয়োস? মাইয়াফোয়ারে হদ্দে। ছোডো ন? হজি মাছ ফেলাই কে দিয়োস? হদে আব্বা, অনে যেত্তে মাছ উগ্গো ধরিয়েরে জিন্দা ন না, আঁরে যেত্তে দিতে, ইবে এইল্লে এইল্লে গরের। গরের না? হদে আঁত্তে মনে হদ্দে আল্লাহু, আল্লাহু, এইল্লে গরের ফান লাইগ্গে। বড় গরি হঅ না। আঁত্তে লাগেদ্দে ইবে কি গরের? আল্লাহু, আল্লাহু। তুই এইল্লে আব্বা, আঁই ইবারে ফেলাই দিই দে। হ্যাঁ, বাফে তরাতরি মাইয়াফোয়ারে বুগত লইল। আর মাইয়াফোয়া এক্কান বুঝাইছে। ইবার ঘরত বলে আল্লার জান্নাতি হানা আইস্তো। ফেরেস্তায়ে জান্নাতি কি ফাটাইতো? হানা আইস্তো। হঠাৎ গরি কয়েক দিন অইয়ে ধরো, দত কয়েক মাস অইয়ে, মাইয়াফোয়া হঠাৎ গরি মরি গিয়ে গই। ইন্না লিল্লাহি। আর হানা? একদিন যার, দুই দিন যার, তিন দিন যার, হানা ন আইয়ের। জুন্নুন মিসরি রহমতুল্লাহ আলাই আল্লারে হদ্দে, খোদা, আঁর উদ্দি কি অনে নারাজ অইয়ন না? শেষ পর্যায়ে তাঁরে স্বপ্নত দেখাদ্দে, তোঁয়ার উদ্দি নারাজ ন অই। তোঁয়ার মাইয়াফোয়া ইবে, যে মাইয়াফোয়া মাছের আল্লাহু শব্দ খেয়াল গরে, মাইয়াফোয়া ইবে আল্লার বেশি পছন্দনীয় আছিল। ইবে যেদিন মারা গেইয়ে, বড় এক্কান রহমত তোঁয়াত্তুন বন্ধ অই গেইয়ে গই। তইলে ঘরত মাইয়াফোয়া আছে দে ইবো রহমত। এক্কা বড় গরি হঅ না। ঘরত মাইয়াফোয়া ইবো রহমত। বউত জন ঘরত মাইয়াফোয়া অইলে গোস্সা অই যায়। মাইয়াফোয়া অইলে নারাজ অই যায়। অথচ মুসা আলাইহিস সালাম আল্লারে ফুছার লদ্দে, জিজ্ঞেস গরেদ্দে, "আল্লাহ, তুঁই খুশি অইলে কেন গরো?" আল্লায় হদ্দে, "আঁই খুশি অইলে বিষ্টি দিই। আর বিষ্টি ফইল্লে দোয়া কবুল অয়।" ঠিক নে? আঁই যুদি কিয়রে দয়া গরি মহব্বত দেখাইতো মনে হয়, ইতার ঘরত মেহমান ফাটাই। কি ফাটাই? এলে যে ব্যক্তি মেহমানরে ইজ্জত গরিবা, ইতার রিজিকও বাড়িবো, হায়াতও বাড়ি যাইবো গই। মেহমানরে যে ব্যক্তি নারাজ ন অইয়েরে ইজ্জত গরিবা, মেহমান, ইতার রিজিকও বাড়িবো, হায়াতও বাড়িবো। আল্লায় তারে সম্মানী গরিবো। বড় গরি হঅ। আল্লায় যারে বলে বেশি মহব্বত গরে, ইতার ঘরত সর্বপ্রথম কন্যা সন্তান দান গরে। কি দে? তইলে কন্যা সন্তান ইবা আল্লার রহমত। কন্যা সন্তান ইবা আল্লার বড় গরি ক। রহমত। কইন্যা সন্তান অইয়ে বুলি নারাজ ন অইবা। রহমত। ইয়াল্লাই ভাই অল যারা আছো, বইন অলরে অন্তরত্তুন মহব্বত গরিবা। কিয়ামতর দিন বেয়াগ্গুনর লই দেহা অইবো। বইন অলর লই কিয়ামতর দিন দেহা অইতে হষ্ট অইবো। বইন অল যুদি দুনিয়ার জবিনত ভাই অলর উদ্দি নারাজ অই যায়গই, তইলে গোডা রহমত হারি লইয়েরে বইন অলে যাইবো গই হদ্দে। বইন অল নারাজ অইলে আল্লার কাবায় তোঁয়ারে মাফ গইত্তো ন হদ্দে। মদিনার রসুলে তোঁয়ারে কবুল গইত্তো ন। ইয়াল্লাই বইন অলে ঘরত বউর আশা গরি হউরর বাড়িত্তুন আইয়ে দে, আঁর বউর বাড়িত যাই। ভাই অলে যুদি ন্যায্য মূল্য মহব্বত গরি যুদি আদর দেহাইন ন ফারে, বাফের ভিডাত আইস্যে দে, ইবা ভাই অইলে, ইবা যুদি ভাই অইতো, দেবাল হাডি আদ্দক বাকি ইতারে দিয়া ন ফইত্তো। উন ন মাতের কা? বইন দে বিয়া দি ফেলা ফরিগিয়ে দে ন? অথচ ফাইতো দে আষ্টো আনা, দিয়া ফরিবো দে হ আনা? চাইর আনা। ইয়া, ইবা যুদি মহব্বতে দি যায়গই, তইলে তো দিয়া ন ফরে। ইতা হ আনা? তইলে বইন যে এত্ত বড় আরজু গরি ঘরত আইস্যে, ইবারে এইল্লা গরি তোঁয়ারাত্তে কি গরা ফরিবো? মহব্বত গরন ফরিবো, ঠিক নে? ঠিক কইলা দে না, বউ ফরি গেইয়ে দে ইবা ফেরওয়ানর ডিক্কা তরিবে। তুই এনে মহব্বত গইল্লে, তোর বউ ইবা তো ফেরওয়ানত্তুনও বাড়ে। এহন কি গরিবি? ইতা গোস্সা অই ফাল্লা। এইল্লা আছে না? না ভুল অর? তুই এনে বইনরে ভালা লার, মহব্বত লার, কিন্তু বউ ফরি গেইয়ে দে। এ বইন আর থাইত ফারের না? এক্কা বড় গরি হঅ না। এ বইন আর ফোয়াছা লই বাফের ভিডা আনত, জাগা আনত থাইত ফারের না? তো থাইত যেত্তে ন ফারের, বইনেত্তে যেন হোয়া ন ফরে, তোঁয়ার বিবেকে আল্লার আদালত অনুপাতে তোঁয়াত্তে বইনর হক্কুন বুঝাইয়েরে দি ফেলা ফরিবো দে, দি ফেলো ন। এই যে হঅ না। ঠিক নে? এক্কা বড় গরি হঅ। ঠিক। হতা আইন খেয়াল রাইক্কো। ও বাবা, ইয়ল বুইজ্জো না? যুদি ন দঅ, যুদি বইনর হক ন দঅ, দিবা দিবা হইয়েরে দুরুইয়েরে মরি গেইয়ো, তইলে জাহান্নাম ছাড়া আর হনো গতি নাই। আল্লার কাবায়ও তুঁই যুদি 100 বার আল্লার ঘরত হজ গরি আইস্যো, হনো কবুল নাই, হনো নামাজ কবুল নাই। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, রিয়াজত আল্লার দরবারত কবুল নয়। গোস্সা লাগার না হনো? দরকার না? বাস, তইলে আইয়ন, ভাই অল, মুরব্বি অল। আজিয়া বারে বৃহস্পতিবার, কবুলিয়তর এক্কান রাইত। হোদে ওই ব্যক্তির শরীল কবরত ন ফোঁছিবো, যে ব্যক্তি জুমার রাইতত মারা যাইবো। শরীল ফোঁইছতো ন, যে ব্যক্তি জুমার রাইতত। তইলে রাইত ইবা দামি নে? এক্কা বড় গরি হঅ না। আঁর রসুল হঅদ্দে যে ব্যক্তি, আল্লায়ও হঅদ্দে যে ব্যক্তি জুমার রাইতত বেশি বেশি দরুদ শরীফ ফরিবো, আল্লায় রহমতর ফর্দা খুলি রাকে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজা মোবারকত্তুন ফর্দা খুলি রাকে দে, হারো ফোয়া আঁর নবীর উদ্দি দরুদ শরীফ ফরে, আঁর নবী হঅদ্দে ইতার চেয়ারা ইয়ান আঁই নবী মারকা মারি রাক্কি দে, কিয়ামতর দিন 120 কাতার অইবো, এত্তুন 80 কাতার অইবো দে আঁই নবীর। এই 80 কাতারত্তুন উম্মত ইবারে বিশিতবার রাতিয়া, বিশিতবার জুমার রাইতত, বিশিত শুক্কুরবারে আঁর নবীরে সালাম দিয়ে দে, নবীর উদ্দি দরুদ শরীফ ফরিগিয়ে দে, ইবারে আঁর নবীয়ে বুগত লইয়েরে কিয়ামতর দিন জান্নাতত ঢুকি যাইবো বুলি হঅদ্দে। তইলে আজিয়া বড় বড় রাইত। মা বাপ মরি গেইয়ে, দাদা দাদি মরি গেইয়ে, ঠিক নে? এক্কা হঅ না। মরি গেইয়ে গই। হন আর কবরত্তুন জাগা সম্পত্তির ভাগ লইবাল্লা আইবো না? মার্কেটর ভাগ লইবাল্লা আইবো না? এসে হঅ না। মানুষ যেত্তে মরি যায় গই, এক্কান জিনিসর মহতাজ, ইয়ান অইলদে দোয়া। এক্কা হঅ না? দোয়ার মহতাজ। তা আজিয়া বৃহস্পতিবার। মুর্দার অলর রুহ অল আল্লায় ছাড়ি দে। হদ্দে বর মিন্নত গরি ফোয়াছা ফাইল্লোস, ঘরবাড়ি বাঁধি আইস্যোস। তুই এডে হবরত এক্কানা হষ্টত আছস। আল্লায় বলে রুহরে ছাড়ি দে দে, যা বাড়িত যাইয়েরে ফোয়াছা ন হাই হাবাইয়োস, ন ফিঁদাই ফিঁদাইয়োস, জ্বালা লইত্তে লইত্তে ফিডের চামড়া জ্বালাই ফেলাইয়োস, সাম্মান বাইতে, বোট বাইতে বাইতে, লইদে ফুরি, ফানিত ভিজি, ফোয়া মানুষ গরি আইস্যোস। এডে তুই হষ্টত আছস, বিশিত বারো রুহরে ছাড়ি দিয়ে দে বাড়িত, যা যাইয়েরে এক্কানা দোয়া লই আইয়ো গই। সুবহানাল্লাহ। কি নিতো হইয়ে দে? তইলে রুহ অল আইস্যে না? ন মাতর কা? তো রুহ অল আইস্যে দে দোয়ার লাই। এহন ঘরে ঘরে আইয়েরে রুহ অল ঘরর দরজাত থিয়াই রইয়ে। কিয়ার ঘরত টেলিভিশন চলের, কিয়ার ঘরত ফোয়া অলে তো এন্ডে উগ্গো আতে আতে অজিফা অল ধরি লইয়ে, মোবাইল। এত্তের বুড়া বুড়ি অলে, মুরব্বি অলে, মা বইন বুড়া বুড়ি অলে, বিশিত বার গেইল্লে দিন আইলে, বউ অলরে হইতো, "অ ঝি, অ বউ, আজি বিশিত বার, আসরত্তু বেলত এক্কানা উডান গাডাউন ফুরি দঅ, মুদ্দার অলর রুহ আইবো।" হইতো না? ন মাতর কা? হা হা। এত্তর মুরব্বি অলে হইতো দে মাইয়াফোয়া অলে, "অ মা, অ ঝি, অ ঝি, এক্কানা উডান গাডাউন ফুরি দঅ, আজিয়া বৃহস্পতিবার, জুমার রাইত, মুদ্দার অলর কি আইবো? রুহ আইবো, উডান গাডাউন ফুরি দঅ।" ইয়া যিবা হইবো, ইবা টেলিভিশনত বই লইয়ে দে। ইবা নিজে বইস্যে বইস্যে ফুতর বউরে ডাকে, "অ বউ, তুই চাবি," হইয়ে দে ইবা আই গেইয়ে তো। তুইও আই যাস না বেলে। হনো ভুলন না? হায়, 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 হায়। আফসোস। এই অইলদে আঁরার বড় দুর্ভাগা। দিন যেত্তে যাইবো গই, দিন ইয়ান যেত্তে ঘরত্তুন বাইর যাইবো, দিন ধর্ম, উগ্গো সর্ফ চরিবেল্লাই যেত্তে বাইর অইবো, ইবা নিরাফদ জাগা ন ফাইলে বাইর অইবো না? নিরাফদ বাইর অইয়ে যুদি নিরাফদ জাগা ন ফা, আবার হডে গলি যাইবো? আবার গর্তত। ঠিক আঁর নবীয়ে হদ্দে, যে ইসলাম আঁই গোডা দুনিয়ার ঘরে ঘরে ফোঁছাই দি, ইসলাম ইয়ান যুদি ঘর ইয়ান লাইন ন ফারে দে অয়, ইয়ান থাইন ন ফারে দে অয়, যে ইসলাম মদিনাত্তুন গেইয়ে, আবার এই ইসলাম হডে আই যাইবো? মদিনাত আই যাইবো। তার মানি তোঁয়ার ঘরত আর ইসলাম নাই। কাফেরর ঘর যেইল্লা, তোঁয়ার ঘরও একই, জাহান্নামি। অবা, বুঝন ন আইয়ের ফাল্লা। ইসলাম যেত্তে ঘরত নিরাফদ নাই, সর্ফর নিরাফদ ন ফাদে হডে গলি গেইয়ে? তে ইমান যেত্তে, ইসলাম যেত্তে তোঁয়ার ঘরত নিরাফদ নাই, যেডের ইসলাম এডে গেইয়ে গই। তইলে বেধর্মীর ঘর যেইল্লা, তোঁয়ার ঘরও একই গেইয়ে গই। জাহান্নামীর ঘর গেইয়ে গই। ইয়াল্লাই ছোড থাইকতে, সময় থাইকতে, ফোয়াছারে দিন শিক্ষা দঅ। ফোয়াছার আদব কায়দা শিখো। ফোয়াছা বড় ফোয়া অলরে ধরি ধরি, ইবা তোর দাদা, ইবা তোর চাচা, সালাম দঅ। ইবা তোর নানা, সালাম দঅ। কবরস্থান ফাইয়ো, অফু জিয়ারত গর। এহন ছোডত্তুন যুদি অভ্যাস গরো, আল্লার অলির মাজারত যঅ বিশিত বারে, জিয়ারত গরো, জুলুসত যঅ, মিলাদ গরো, ফাতিয়া গরো। এগুন যেত্তে গরাইতে গরাইতে শিখাই ফেলাইবা, তুঁই মরি গেলে অইতে জারি লাইবো। আর যুদি বেদাত হইয়ো, ফাতিয়া বেদাত, চাইরদিন্না বেদাত, ওরস বেদাত, চাইরদিন্না গরা ফইত্তো নঅ, জিয়ারত গরা ফইত্তো নঅ, কোরআন শরীফ ফরা ফইত্তো নঅ, চালিশা গরা ফইত্তো নঅ, তইলে গরা যেত্তে ফইত্তো নঅ ভাই, তইলে আর কিছু আশা গরা ফইত্তো নঅ। তইলে আর সোয়াবর আশা গরা ফইত্তো নঅ। বন্ধ অই গেইয়ে গই, রহমত ঘরত্তুন কি অই গেইয়ে গই? দূরে গেইয়ে গই। জাহান্নামি ছাড়া হনো গতি নাই। আফসোস। মা বাবার কদম ধরি ধরি চুম্মা দিবা, সালাম গরিবা। মা বাবার কদম, ওস্তাদ অলর কদম, মুরব্বি অলর কদমত। ঠিক নে? এক্কা হঅ না। ইয়া নয়া নয়া, এক্কানা এক্কানা ফাডি ফাডি গিয়ানি উডেদ্দে, ইসলাম বিয়ারি। নয়া নয়া ফোয়া অল উডেদ্দে ইসলাম বিয়ারি, দুই ফাতা ন ফরে। বুইজ্জো? হ ফাতা? অথচ আল্লামা ইমাম বাইহাকি রহমতুল্লাহ আলাই, যিবাত্তে বলে 12.5 লক্ষ হাদিস মুখস্থ আছিল। 12.5 লক্ষ, তার চৌদ্দ গুষ্টি হনোদিন চোগে দেইক্যে না? এক ফোডা বোয়ালখালীত ফাড়িয়েরে উইট্যে দে। কিতাবত নাই। কিতাবত? উইবা 12.5 লক্ষ হাদিস ফরিয়েরে হদ্দে, আরো থাইত্তারে, এই যে। 12.5 লাখ হাদিস সিনাত রাখিয়েরে হদ্দে, আরো থাকিত ফারে। এগুন তো গইরগম গইরগম, আরো নয়া ফাইলে এগুনও। আমল গরিগুম। ইমাম বুখারী রদিয়াল্লাহু তাআলা আনহু 6 লক্ষ হাদিস, ইমাম মুসলিম 5 লক্ষ হাদিস, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি 5 লক্ষ হাদিস ভিতরে মুখস্থ আছিল। 84,000-অর উদ্দি মসালা লেইক্কে বিলে হদ্দে। 4000-অর উদ্দি তাঁর ওস্তাদ আছিল বিলে হদ্দে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি 4000 ওস্তাদ আছিল। এই যে হন নি? হওয়া যা? ওখানে টুমকা টামকা ন, জগৎ বিখ্যাত আল্লাহর অলি অল বেগ্গুন। ঠিক নে? আর এক ফোড়া এক ফোড়া গুন ইসলাম বিহারি অলে হদ্দে। এক পাতা দুই পাতা ন ফরে। আঁই বুখারীত ফাই তো, দেইক্কোন নি? হনোদিন মাদ্রাসাত ন ফাইতো, বলে বুখারীত ফাইয়্যি। ওই বই উগ্গা দিয়ে দে, ইতারা শিয়ানা ফোয়ালে বই উগ্গা দিয়ে দে, তিন পাতা আলা, ইবাত এক্কান ফাইয়্যে দে, ইয়ান লইয়েরে আরা দুনিয়া দুঁরের দে। এই যে হ, বড় আফসোসের বিষয়। ওই হদ্দে ফানি টানি ন ফাইলে আঁড়িত অইলে তৈয়ম্মুম গরিত ফারিবে? হডে? আঁড়িত তৈয়ম্মুম গরিত ফারিবে? হদ্দে উজুরে, আঁরার বড় উজুরে হইয়ে দে আঁড়িত মিদ্দে তৈয়ম্মুম গরিত ফারিগুম। হনো ফতোয়ার কি আর উনা ফইত্তো ন, বড় উজুরে হইয়ে দে অইয়ে। বউয়ে কিরগে সালুন লাইনতে লাইনতে আঁড়ি ইবা তলাত এদ্দুর অইয়ে হালি। বুইজ্জো? উইতে যেত্তে ঘরত আর ফানি নাই, ইতে আঁড়িরে উইত গরি ডলিয়েরে ভাই মুখে আতে তৈয়ম্মুম গরি ফেলে। বউয়ে হদ্দে কি রে দে? হদ্দে ন মাতিস, আঁরার বড় উজুরে হইয়ে দে, ফানি ন ফাইলে আঁড়িত্তুন তৈয়ম্মুম গইত্তো। তো তৈয়ম্মুম এইল্লা গইত্তো হইয়ে দে না, দইন মিক্কার মেঘ বানাই ফেলে, যখন জরাইবো বান। তুই কির গুজ দে? আঁড়ি মানি সালুন লাইন দি দিবা ন, হালি অই দিবা ন। উগ্গা নতুন? নতুন আঁড়ি। তোর ইবা ন। তুই তোরা কি বুঝাইতাম চাইলাম? ছোডত্তুন অইতে যদি আদব কায়দা শিক্ষা ন দেয়, তইলে বড় অইলে হাঁদা ফরিবো। ন মাতর কা? হাঁদা ফরিবো দে ন, হাঁদের। বুঝন? হাঁদের। বাফ অইলদে ফাক্কা সুন্নি। ফোয়া লেখা দিছে গি গই। বাফ অইলদে ফাক্কা সুন্নি। বাফ আঁরার শাহিনশাহ সিরকুটের মুরিদান। বাফ গৌসে ভান্ডারির মুরিদান। কিন্তু ফোয়া অই গিয়ে দে বেয়াদব। বাতেল অই গিয়ে গই, নবীর দুশমন অই গিয়ে গই, আলেখা দিছে গিয়ে গই, ঠিক না? অ ভাই, আইজ এক ফোড়া ফোয়া, নিয়ত বাইনতে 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 শুধু তোঁরা বাকি আছে দে এদ্দুর তুলনত। ইন্দিত্তুন শুধু ফরমেশন আর দৌড়ের দে। আগে ইন্দি, ইন্দিত্তুন এবারে দাঁড়িত, তারপর ওঁডত, এক্কেবারে মুখ জাম গরিবো দে। নয়া ইসলাম বিহারি। নয়া ইসলাম বিহারি অল আঁরার দেশত লাইম্মে দে ভাই। এহন জাগার দাম বাড়ি গেই গই। 1 গন্ডা জাগা 8 লাখ, 10 লাখ, 12 লাখ, 20 লাখ, 30 লাখ ফইয্যন্ত বেচের, ঠিক নে? ওই হঅ না। 28 জনে যাইয়েরে ভাই মসজিদত। অথচ 28 আঙ্গুল ফাঁক লাইলে অত নামাজত অয়। অভাব। এন ভাবে ফাঁক গরি থিয়াইয়ে দে গাঁতির বাইচ্চা যাইত ফারিবো। কিরে ওডা তুই এনকা লাগালি? তোরা 28 10 জনে গোডা মসজিদ কা খাই ফেলালি। তোরা তো ইয়ে কি? নাতিয়ে হদ্দে জিনিস ইবা বাইর গিনি এহনো ভিতরে ইবা। ইবা এহনো ফুলের নি। আঁরার দেশত ইবার এক শিরকে বেরাম হবা আল্লাহ। এডে কি হদ্দে? এক শিরে না? এত দামি মসজিদ এক্কান। তোরা 28 জনে মিলিয়েরে যে খাই ফেলর। জামালখানত ভালা ভালা তোঁয়ার জিনিসের ডাক্তার আছে। খাই অ্যান্টিবায়োটিক খাইলে চিমাই যাইবো গই। আবার কুরাই যাইবো গই। উদু উদি মসজিদটান খাই ন ফেলাইস। আর হউগ্গা ভাইয়রে সুযোগ দঅ। বিরক্তি লাগার না? এক্কা বড় গরি হঅ না। উন হনো নামাজও ন কিছু ন, উন বেগ্গুন চিটিং। উন বেগ্গুন প্রতারক। আঁর নবীয়ে হদ্দে বনি ইসরাইলের জমানাত। হার জমানাত? বনি ইসরাইলের জমানার মইধ্যে ফেরকা আছিল দে, ইসলাম বিহারি আছিল দে 72গো। এসে হঅন না? এক্কা বড় গরি। বনি ইসরাইলের জমানাত ইসলাম বিহারি আছিল দে, কিন্তু আঁই রসুলর উম্মত, আঁই রসুলর জমানাত 73গো ইসলাম বিহারি। বেগ্গুন দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আইনে? আঁরা তো সুন্নি অলে দুয়া মিসওয়াক ন গরি অ ভাই। ইতারার মিসওয়াক গরানি দেইলে চোখ উল্টে দিবে। ফেশাব গইত্তো বইলে গালের বারান্দাত। ইবা ইন্দি গলাই দিয়ে, ইন্দি ইন্দি নাচের। ইবা ধরাত ইন্দি, ইবা ধরাত ইন্দি। হাম কদ্দুর লইয়ে ছয় তেক্কা জানি। এসে হঅ না। এবেলে মুতর ফরে এক্কানি জবিন লাগে দে দুঁরিবার লাই। বুলন না কেন? মুতর ফরে এক্কানি জবিন লাগে দে কি গরিবিল্লে? দুঁরিবেল্লাই, কিরে ওডা তোরে দেখি দে তো বেঢক লাগের। হত মাইয়াফোয়া লই রাস্তা দি যার, তার জিনিস ইবা ন দেখে? তো তোত্তে হাসিলত ইয়ান থাইলে ইয়ান ঘরত এনে হাম সারি আবি। তোরে এডে দুঁইত্তো কই দে কেনে? ইতারা হনো গোস্সা অনি হইতে ইতাম ন। বেমানান ন না ওডা, বেঢক ন না। মুতর ফরে এক্কানি জবিন লাগে দে, আরেক মুতা দিবেল্লাই। তোরে হইয়্যে কেনে, তোত্তে হাসলত ইয়ান, তোত্তে দোষ ইয়ান থাইলে, হডে সারি আইবে, ঘরত। এডে ন। আঁর নবীয়ে হদ্দে, আঁত্তে ইসলাম বিয়ারি অইবো দে হবু। এক্কা বড় গরি হ। কিন্তু আঁর নবীয়ে হদ্দে, ما أنا عليه وأصحابه। উগ্গুয়া দল বিয়াস্ত যাইবো। ما أنا عليه وأصحابه। আঁই নবী, আঁর সাহাবায়ে কেরাম, আঁর আওলাদে রসুল, সলেহিন অল যে দলত থাইবো, উগ্গুয়া দল। হবু। আর 72গুয়া দল, كلهم في النار, জাহান্নামি। দাড়ি থাইবো, টুপি থাইবো, ফাগড়ি থাইবো, মিসওয়াক থাইবো, নামাজ থাইবো। ইতারার কোরআন ফরা দেইলে, ইতারার নামাজ দেইলে, ইতারার রোজা দেইলে, মনে গরিবা দে তোঁয়ারার গুন, আঁরার গুন কিচ্ছু না। আঁর নবীয়ে হদ্দে, كلهم في النار, এগুন বেগ্গুন জাহান্নামি। উগ্গুয়া দল বিয়াস্তি, ইবার নাম অইলদে আহলে সুন্নত ওয়াল, ইবার নাম আশেকে রসুল অল। বড় গরি হ। এ ফইয্যন্ত হনো হুজুরত্তু উইন্নো না? সিদ্দিক আকবরর এবাদত ফারকে ফার ফরিগিয়ে, এইল্যা উনা গেইয়ে না? কিন্তু উইয়ান উনা গেইয়ে, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু জানত্তুন আঁর নবীরে বেশি ভালোবাসতো। হ না, ঠিক নে? জানত্তুন আঁর নবীরে বেশি ভালোবাসতো। ইয়াল্লাই আঁর নবীয়ে হদ্দে, ওই সাহাবায়ে কেরাম, فلينظر إلى أبي بكر। জান্নাতত্তুন ঘুরি আইস্যে দে এইল্যা উগ্গুয়া মানুষ যদি তোঁয়ারাত্তে চাইতো মনে হ, তোঁয়ারা আঁর সিদ্দিক আকবররে চাইত ফারিবা। এক্কান বড় গরি ন হইলা দে। সালাতুন ইয়া চিনি বেশি নন। সালাতুন ইয়া মারহাবা, মানুষ তো হম ন অয়, সুন্দর মানুষ অইয়্যে। আল্লায় অনরা বেগ্গুনরে কবুল গরক। আঁর রসুলরে মহব্বত দেখাই আইস্যন, আল্লায় অনরারে কবুল গরক। এক্কান বড় গরি হঅ না, দোয়া গরিবেন। অনরা দোয়া, হনো বিরক্তি লান না? উন ওয়াজ, উন ওয়াজ, উন যেইল্যা এইল্যা ন। আমলর ওয়াজ বউত ফাইবে, ইমানর ওয়াজ ফাইতে হষ্ট অইবো দে। হঅ না? ইমান ইয়ান বড় ডঁর জিনিস। আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই পেশোয়ারত্তুন যেত্তে লেঙ্গুন আইস্যে, হডে রেঙ্গুন, রেঙ্গুনত্তুন যেত্তে চট্টলাত আইস্যে, কিল্লাই আইস্যে দে? ইসলাম ফসার গরিবেল্লাই। আফ্রিকা গেইয়্যে ইসলাম ফসার গরিবেল্লাই। মসজিদ বানাইয়্যে, মাদ্রাসা বানাইয়্যে, রেঙ্গুনত বানাইয়্যে, মসজিদ বানাইয়্যে, মাদ্রাসা অইয়্যে। এ রেঙ্গুনত্তুন হডে? চট্টলাত। হঅ না হডে? চট্টলাত, ইসলামাবাদ। হডে আইস্যে দে? ইসলামাবাদ। এ চট্টগ্রামত। তই এক আশেক এক মুরিদানে হদ্দে, "হুজুর, অনরে ফাই গডা সিটাংবাসী ধইন্য। চলন আঁরো বাড়িত, বাঁশখালীত।" বাঁশখালীত দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহিরে দাওয়াত দি লই গেইয়্যে। হডে? বাঁশখালী লই যাই। তো দাদা হুজুর যিবায় লই গেইয়্যে ইবারে হদ্দে, "বাবা, আঁই তো এডে বই থাইবেল্লাই ন আই, আঁই হাজে আইস্যি, আঁই ইসলামর দাওয়াত দিবেল্লাই আইস্যি দে। তই আঁরে যেত্তে আইন্যো এক্কান মজলিস গর, মাঢত এক্কান কি গর? মাহফিল গর, মজলিস গর।" দাদা হুজুরে হদ্দে, "মজলিস গরাইলে আঁই বুঝিত ফাইরগুম দে, এগুনর লই মদিনার রসুলর লই কানেকশন হইল্যা আছে।" বড় গরি হঅ না। আর এক্কানা বড় গরি হঅ। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই মজলিস যেত্তে গরি, এত্তে বেগ্গুন প্রায় মুরব্বি হবর ফাইয়্যে, ওবা ইতারার বাড়িত বলে আওলাদে রসুল আইস্যে। এক্কানা চাই আই গই। আইস্যে না? এক্কা বড় গরি হঅ না। তো দাদা হুজুর ওয়াজ শুরু গইল্যো, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا। হে হতা যেত্তে হইয়্যে, দেখে দে উগ্গুয়া মানুষে দরুদ শরীফ ন ফরের। দাদা হুজুরে হদ্দে আফসুস, দাড়ি আছে, ফাগড়ি আছে, টুপি আছে, জুব্বা আছে, আতিক্কা এক্কান ফাগড়ি ভুলে ফেলাই আইলে ফোন্দর লুঙ্গি দি ফইয্যন্ত ফাগড়ি বাঁধি ফেলায়। এগুনত্তুন তো দরুদ শরীফ নাই। উন দাড়ি টুপি উরর কভার ঠিক আছে দে, ভিতরর ইমান তো খাই ফেলাইয়ে। ইসলাম বিয়ারি অলে তো ভিতরর ইমান। আয়, তারা আঁর হতা ন বুঝের দে। গোস্সা অইতে লাইগ্যো নি হনো? উন দরকার। ইসলাম বিয়ারি অলে তো এগুনর ইমান, দাড়ি টুপি ঠিক রাইক্যে, ফাগড়ি ঠিক রাইক্যে, মগর ভিতরে রসুলরে লইয়েরে টানি লই ফেলাইয়ে। হুব্বে রসুল, এশকে রসুল ইয়ান ভিতরত্তুন বার গরি বাতল অলে ফেলাই দিয়ে। এন এন জাগাত যাইবা দে বউত মসজিদত, আতিক্কা রসুলর নাম ধইল্লে চুমা খাইতে তোঁয়াত্তে ডর লাইবো দে, এডে কেউ ন খার দে। ইতারার হতা বিশ্বাস লাই। তোঁয়াত্তে নিজেত্তে সংকোচ লাইবো দে, ডর লাইবো দে, আতিক্কা চুমা দিলে হনো ফিডর উদ্দি দের নি। এইল্লা বানাই ফেলাইয়ে দে মুসল্লি অলরে। বুলন না? এন এন মসজিদ আছে দে, রসুলর নাম উনলে তোঁয়াত্তে মনে অর দে চোগত উগ্গা কি দিতে। চুমা ইবা আঁর বর দিনা ন। চুমা ইবা দিয়ে দে আদম আলাইহিস সালাম। চুমা ইবা দিয়ে দে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু চুমা মুবারক দিয়ে দে আঁর নবীর নাম উনি। নাম মুবারক উনিয়েরে। আদম আলাইহিস সালাম জান্নাতত ঢুকিবার সমত নাম ইয়ান দেখিয়েরে চুমা দিয়ে দে। অথচ এইল্লা চুমা ইবারে বেদাত হঅর দে, মসজিদত্তুন চুমা ইবারে দাফন গরি দিয়ে দে। তুঁই আতিক্কা গেলে রসুলর নাম লইলে তোঁয়াত্তে মনে হঅর দে উগ্গা কি দিবার লাই। কিন্তু দিবার হনো ফরিবেশ নাই। ফরজ নামাজ ফরি আত্তান তুলিবার হনো সুযোগ নাই। ইমাম সাব ইন্দি দুঁরিয়েরে দাগি গিয়ে দে। ইতেত্তে যেন 40 বছরর মামলা চলের ফান। এই সব। ঠিক আছে না? অইবো ফরকি বিলে হতা ফাল্লাই বেত। না হতা অদে। ওই চা ন খাইলে খেয়াল গর। মহব্বত আছে হুজুরত্তে। এখন ইতা তো জীবনত তো হইতো ন। হুজুর ফুয়াই মরক, আঁরার কি ভাইয়ে? ঠিক নে? হ্যাঁ? সালাতুন ইয়া। সালাতুন ইয়া। আহা, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। আহা, দাড়ি টুপি বেগ্গুন আছে না? কিন্তু দরুদ শরীফ নাই, ন ফরের, ন ফরের। হ্যাঁ, দাদা হুজুরে হদ্দে, এই বাংলার চাটগামের মানুষর তো ভিতরর ইমান রসুলর খুশবু তো লই ফেলাইয়ে। তইলে এগুনর লাই জামিয়া লাইবো। হঅ না, এগুনর লাই জামিয়া লাইবো। বড় গরি হঅ, এগুনর লাই জামিয়া, খানাকা, গৌসিয়া কমিটি, দাওয়াতে খায়ের, জুলুস। তইলে ভবিষ্যতে যেদ্দুর দেখা ফরে, উন দাদা হুজুরে দিনে দেখি ফেলাইয়ে। এ আঁরারে তাজা, নইলে আঁরারে বউত আগে ভিতরে রাখাই ফেলাইতো। এই যে হন নি? হত সুন্নি ফরিবারর ফুয়া উদ্দো, আঁরা উদ্দো গলি যাইতাম গই বাতেলর এডে। হলে বেকলে। এই যে ঠিক নিয়ে? ঠিক নিয়ে? গোসা ন অইয়ো। হতা হনো ভুল অইয়ে নি হঅ। ভাই অল, মুরব্বি অল, অলি আল্লাহ অলে এই দেশত ইসলাম দেখাইয়ে দে। হনো বাতেল নবীর দুশমন, হনো মলই এই দেশত ইসলাম ন দেখা। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। ঠিক না? 360 অলির সর্দার শাহজালাল ইয়ামনি মুজাররদি। শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাইহি। জীবনত বিয়া পর্যন্ত গরিবার টাইম ন ফাকর দে। আঁর রসুলে দায়িত্ব দিয়ে দে ইসলাম প্রচার গরিবল্লা, 360 অলির সর্দার। রসুলে পাকে ডাকি হর দে, ও শাহজালাল ইয়ামনি মুজাররদি, তুঁই কেন গইত্তা লাইগ্যো? ইয়া রসুলাল্লাহ, অনে যিয়ান দায়িত্ব দিয়ো, আঁই বাংলার কোনায় কোনায় যতক্ষণ ফোঁছাইত ফাইত্তাম ন, এতক্ষণ আঁই শাহজালাল ইয়ামনির শান্তি নাই। সুবহানাল্লাহ। বড় গরি হঅ না। শাহজালাল, শাহপরান ইয়ামনি মুজাররদি, সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি, শাহ মখদুম, গোলাপ শাহ, বাবা মহসিন অলিয়ে, মানুষ এডিয়ার না? বেক বাইরের ন? এক্কা বড় গরি হঅ না। খাজা গরিবে নওয়াজ, বাড়ি এডে না? সাজিস্তান, কান্দাখান, ইরানত। উন এডে আইস্যে দে। ইসলামর লাই নুরুন নবী ফাটাইয়ে দে। ঠিক নে? আর এগুনে হর কি? আঁরার মলই গই হদে গাছতলার ফির, বাঁশতলার ফির, মস্কারি গরের দে। গাছতলার ফির, বাঁশতলার ফির। হত্তর বেয়াকল সারে। আঁরা বলে অলি আল্লাহ কিয়াম গইত্তে এক্কান আল্লাহর অলির নাম ন লই নি? ইয়ানও ধরের দে। হদ্দে গাছতলার ফির, বাঁশতলার ফির। আঁই উগ্গা হতা হইলাম দে, كل شيء يرجع إلى أصله. كل شيء يرجع إلى أصله. ফত্যেক জিনিস তার আসলের দিকে ধাবিত অয়। আঁত্তালা দি ইতার বংশগত হনো কিনাদ্দি ন হনো কিনাদ্দি ন হনো কিনাদ্দি ওয়াবির লেজ আছে। এতো ন মাতর কা? নইলে ইতে ওয়াজ গইত্তো উডিলে, নইলে ভান্ডারির বিরুদ্ধে হইবো, নইলে মাজারর বিরুদ্ধে হইবো, নইলে চাইরদিন্যে, চন্দ্রবার্ষিকী, ফলনা, টলনা। আমি এমন একটা মাহফিলে গিয়েছি, সেখানে দেখতেছি পুরুষ মহিলা গান বাজানা চলতেছে, হানা ফিনার আড্ডাখানা, সেই জন্য আমি এক গ্লাস পানি পর্যন্ত মুখে দিই নাই, কিন্তু টাকাগুলো নিয়ে ধাই চলে আসছি। বুইজ্জো? ইতে বেদাতি দেই, এডে ভন্ডামি চলের দেই, মাজারত ভন্ডামি চলের দে, এক গলস ফানি ফইজ্জন্ত ন হাবিলে হদ্দে, কিন্তু মাল্লুন ধরি লই গিয়ে গই। কেন লার হঅ ভাই? আর একজনে কমেন্টত লেখের দে, হদ্দে গাড়ি ভাড়া লই দেরি, তো গাড়ি ভাড়া 3000 লইবো দে, নাইতে 20,000 কেন লই গেল গই? কমেন্টত, আঁর কমেন্টত লেইক্কে দে ইয়ান হই দে। আর একজনে কমেন্টত লেখের দে, হদ্দে গাড়ি ভাড়া লই দেরি, গাড়ি ভাড়া 3000 লইবো দে না, তো 20,000 কে লই গেল গই? ভন্ডর হানা বালা ন লা, ফানি বালা ন লা, টিঁয়া কেনে বালা লাগে, এগুনো তো মাইনষত্তুন ভন্ডামি গরি লই দে। এউন কেনে বালা লাগিল? এই তো হন নি? হঅ না, ঠিক নে? এই আঁই এগুন হইলে এরি আঁরে গাইল দে। আঁরার গুনে ঠেলে দে আঁরে। হদ্দে তারে কি ইবা ইউ দোদি। তারে কি ইবা মানি? ইতে আঁর ভান্ডারির বিরুদ্ধে, অলি আল্লার বিরুদ্ধে, ইতে মস্কারি গরিবো, ইতারে কি আঁই চুম্মা দিতাম না? কিছু হঅ না। এক বিন্দু রক্ত থাইলেও প্রতিবাদ গরি যা ফরিবো। 22,000 এজিদ বাহিনীর আতত ইমাম হোসেন রদিয়াল্লাহ মাথা নত গরি না? সের কোরবানি দিয়ে দে, জান কোরবানি দিয়ে দে, তো ইমান কোরবানি ন দে। মোনাফেকর লই কি আপোষ লে, মির্জাফরর লই কি মিঠা কথা? এই তো হন নি? মোনাফেক মির্জাফরর লই কি আপোষ? অলি আল্লাহ, আয়ামে জাহেলিয়া যুগত, আঁর রসুল পাক আইবার আগদি, ফুরুষ মহিলা অবাধে কাবা শরীফত নাইচতো। এইল্লা এক্কান আয়ামে জাহেলিয়া যুগত হনদিন মানুষরে কবরত্তুন তুলি ন জ্বলায়। হঅ না? জ্বলায় না? কিন্তু ইউনুসর আমলত, ইউনুসর আমলত কবরত্তুন তুলি, ইবার নাম কি? ও, নুরু ফাগলা, নুরাল ফাগলা। কবরত্তুন তুলিয়েরে আগুন দি জ্বালাই ফেলাই দে। নুরাল ফাগলা ইবা সাজ্জার গুয়ারি। কবরত যেত্তে দি ফেলাইয়ে, ইয়ানরে হদ্দে দুনিয়া। কবররে হদ্দে আলমে বরজখ। যত্তর ফাফি অইবো গই, শাস্তির দায়িত্ব কার? বালার দায়িত্ব আল্লাহ, খারাপর দায়িত্ব? তোরে হনে কইয়ে কবরত্তুন তুলি জ্বালাইতো? তুলি যেগুন আল্লার হাম, আল্লার বিরোধিতা গরি কবরত্তুন তুলি জ্বালাই দিয়ে, মানুষ বেগ্গুন জাহান্নামি ন? ইতারা ডরে ন মাতের দে। হক কথা হইবে, হক ইয়ান তুলি ধরিবে। মাইজভান্ডারত মইষ লই যাইলে বেদাত। মাইজভান্ডারত মইষ লই যাইলে শিরিক। মাইজভান্ডারত গরু লই যাইলে শিরিক। ছঅল নঅন শিরিক, গরু নঅন শিরিক, মইষ নঅন শিরিক, ভেড়া নঅন শিরিক, বেদাত। মুর্শিদপুর দরবার শরীফত্তুন যে গরুগো লই আলি চুরি গরি, ডেকচি লই আইস্যোস, মইষ লই আইস্যোস, তৈন্নুর লই আইস্যোস, গিরিল্লো লই আইস্যোস, এত তোর মতন পেট ডুলাই ডুলাই। নঅন বেদাত হলি, আনন কিভাবে জায়েজ মনে গইল্লি? ইতারা ন মাতে। এক্কা বড় গরি হঅ না। নঅন বেদাত হলি, আনন কিভাবে? গরু যে চুরি গরি লই আইস্যে, কে তোঁয়ারা চোগে ন দেখো মোবাইলত? ওবা হঅ না। দেখাইয়ে, ইবা দেইক্যে হঅর, মুরব্বিয়ে দেইক্যে। মুরব্বিয়ে দেইক্যে, মোবাইলত দেখাইয়ে। মুর্শিদপুর দরবার শরীফত্তুন গরু লই আইস্যে, ছঅল লই আইস্যে, গিরি লই আইস্যে, ডেকচি, এত ডেকচি। তা এই জিনিসুন আনিয়েরে যে হাইয়ে, বিক্রি ন গরে? হঅ না। বিক্রি গরি টিঁয়াগুন ন হায়? হাইয়েরে যে বউঅরে যে ফোয়া সাপ্লাই দিয়ে, ইবা শুদ্ধ ন অশুদ্ধ? ইতারা ন মাতর কা? তো হতা ইয়ান হইতাম হইদ্দে। হতা ইয়ান হইতাম হইদ্দে। হক ইয়ান তুলি দে, এই ইয়ান। এই আঁই হই দে, এগুন এই বেজাল। এগুন এই লোড লই ন ফারেদ্দে। এডে হনো ভুল অইয়ে না? এই যে হঅ না। নঅন বেদাত অইলে আনন কিভাবে জায়েজ? এই যে হঅন নি? গৌসুল আজম মাইজভান্ডারী, ইবা শুধু অলি ন, ইবা বেলায়ত সম্রাট, ইবা অলি বানা দে। গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু ইবা অলি, বানা দে, বানা দে, শত শত অলি বানাই দুনিয়ারে ছাড়ি দিয়ে দে। ন মাতর কা? শুধু আল্লাহর অলি ন। অলি বানাই বানাই দুনিয়ারে কি গরি দে? ছাড়ি দিয়ে দে। কে বোয়ালখালীর নাই? আঁর বাজান হারবাঙ্গিরি আছে না? অসিয়র রহমান আল ফারুকী। শেখ গাউসুল আজম সুরত। আছে না? আমিরুজ্জামান, আমিরুদ্দিন কালাসোনা, হযরতে আদর করে নাম রাখিত হাবিবে রহমান, মেরে বাবা জান হাবিবে। در پہ بلا لو یا امیر، پردہ اٹھا دو یا امیر زمان، در پہ بلا لو، پردہ اٹھا دو یا امیر زمان، جلوہ دکھا دو۔ ہے جلوہ دکھا دو امیر زمان صاحب، امیر زمان۔ সুবহানাল্লাহ। অত অত্তর আল্লাহর অলি অল ছাড়ি দিয়ে দে। কাঞ্চনপুরী, মন্দাকিনী, অইনে? অহরহ আল্লাহর অলি অল বানাই বানাই ছাড়ি দিয়ে দে। এ গাউসুল আজম মাইজভান্ডারী লই মস্কারি গরেদ্দে বলে। উনর নসিব খারাপ ন? এসে হঅন নি? যিবাই মস্কারি গরে, যিবাই মস্কারি গরের, ইতারাত্তে এত্তর ফাইখানাও আছে। এ দুয়া ফাইখানাও। যিবাই মস্কারি গরের ইবা, ইতারাত্তুন এত্তর, ইতারাত্তে কি আছে? ফেহানা আছে। মস্কারি ন গরিবো। মস্কারি গরন ক্ষতি। অলি আল্লাহর বেলায়েত ইন এত্তর জিনিস। ভাই অল, মুরব্বি অল। এ জাহাঙ্গীর হুজুর, অনরারে হতা গুন হই যাইদ্দে। এ হক, দুই চাইরর, বউত জনত্তে তিতা মিক্কা লাইবো। তিতা ন অইয়ো, হক্কান বুঝি লইয়ো। এই ফইয্যন্ত হতা যেগুন হইলাম, হঅ চাই আল্লাহর কসম গরি হঅ, ন হুজুর অনর এই হতান ভুল অইয়্যে। হঅ না। তইলে ভাই অল, মুরব্বি অল, হায়াত হম। রাইতর 3টা বাজে টান ফাইলে, হা, জীবনত বউত নামাজ কালাম ন ফরি। দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরি ফেলাই। আল্লাহু আকবার। দুই রাকাত, তিন রাকাত, চাইর রাকাত তাহাজ্জুদর নামাজর নিয়ত যেত্তে বাঁধি, সিজদাত হাতিক্কা আল্লাহর ডরে উগ্গো চোগর ফানি আই গিয়ে গই। এক ফোঁডা। দুই চোগদি দুই ফোঁডা আই গিয়ে গই। আহা। আঁর নবী হদ্দে মহাসাগর, বড় বড় আটলান্টিক মহাসাগরর ফানি বেগ্গুন জাহান্নামর উদ্দি ঢালি দিলে জাহান্নাম নিফাইত ফাইত্তো ন। কিন্তু আল্লাহরে ডরাইয়েরে উগ্গো চোগর ফানি কিয়ত্তে যদি আই গিয়ে গই দে অয়, ইবা দিয়েরে চোগর ফানি দি জাহান্নামর আগুন নিভি যাইবো গই হদ্দে। তে ইয়াল্লাই রাইতর টান ফাইলে দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরিবা। অতীতত বউত নামাজ আঁরাত্তে ফরা ন যায়, ঠিক নে? এনে তো ফাঁচ ওয়াক্ত নামাজ ফরিবেন। আজান দিয়ে আর বই ন থাইক্কো, কিচ্ছু ন জানিও খোদা। হ্যাঁ, আত্তাইয়ে, সুরা, কেরাত, আহকাম, আরকান, এগুন জাইনতে বউত সমত দরকার, ও খোদা ন জানি। হাইয়া আলাস সালাহ। ডাক কার? হাইয়া আলাস সালাহ, নামাজের দিকে। হাইয়া আলাল ফালাহ, কল্যাণের দিকে। কল্যাণ যেত্তে তালাশ গরিগো নামাজ দিয়েরে। কল্যাণ যেত্তে তালাশ গরিগো নামাজ দি। ওডা ন মাতাইস, আল্লায় ডাকের। চার দোয়ানত্তুন বার অই গিয়ো। শত মানুষ ফেলাইয়েরে হডে যর, হদে আল্লায় ডাকের। তুই কিছু জানর না? হদে কিছু জানা ফইত্তো ন। আল্লায় যেত্তে ডাকের, আল্লাহর ডরে যাইদ্দে। এই খেয়াল দিয়ান যার ভিতর আই গিয়ে গই, আল্লাহর ডরে যেত্তে আঁডা শুরু গরিগো। আল্লায় হদ্দে, ও ফেরেশতা, 1 সেকেন্ড দেরি ন গরিবি, যিন্দিত্তুন কদম বাড়াইয়ে, ইন্দিত্তুন গুনাহ মাফ গরা শুরু গর। হা হা। কিছু ন জানে, হদে আঁরে হনে ডাকের? হাইয়া আলাস সালাহ, আঁরে আল্লায় ডাকের। আঁর নবীয়ে হইদে আল্লায় ডাকের। যার গই, যাইতে যাইতে উজুখানাত যাই, মুখত ফানি দের, আল্লাহরে ডরাইয়েরে ফানি দের। ফানি ফরের না? ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। তুঁই দেহো দে ফানি ফরের, আঁর নবী হদ্দে, আরে উম্মত, এতদিন ফরে আঁর উম্মতে কি গইল্লো দে, চার দোয়ান ছিড়িয়েরে বার অই গেইয়ে দে, ঘরত্তুন বউ ফোয়া ছাড়িয়েরে মসজিদত আই গেইয়ে দে। আঁর নবী হদ্দে মদিনাত্তুন ফর্দা খুলি দি, أعرفهم من آثار الوجوه। আঁর উম্মতে যেত্তে আইয়েরে মসজিদত উজুর ফানি মুখত দের, ইতে দেকেদ্দে ফানি ফরের, আঁই নুরুন নবী মদিনাত্তুন দেইদ্দে ইতের গুনা ঝরের। বড় গরি, বড় গরি। কি ঝরের? গুনা ঝরের। কিচ্ছু ন জানে, কিন্তু হার ডরে? ইয়া আল্লার ডরে আফাতের গিয়ে গি দি। গুনা ঝরের। হঠাৎ গরি মরি গেলে সাডর মেডি জাফাই দিলে কবর আঁধার ন? এডে হনো উগ্গা বাত্তি গলাইবার সুযোগ আছে না? আঁর নবী হদ্দে আর বাত্তির দরকার নাই। ইতে ডরে আইয়েরে যেদিন উজু বানাইয়ে, আতত মুখত ফানি দিয়ে, হদ্দে উজু বানাইন্যে চেহারা ইয়ান, উজু বানাইন্যে আত ইয়ান অন্ধকার কবরত কিয়ামত ফইয্যন্ত লাইট হিসাবে জ্বলনত থাইবো দে, শুধু জ্বলনত থাইবো দে। আহা। মসজিদত গেলে আল্লাহু আকবার। কিচ্ছু ন জানে, হারে ডরার দিয়া। এনে নিয়ত তো বাঁধি লই আইলে। ফেরেস্তা, المسجد بيت الله। মসজিদ আল্লার ঘর, ফেরেস্তা নাই নি? ন মাতর কা? ফেরেস্তা আছে না? ফেরেস্তা হদ্দে আল্লাহ, ইবা উগ্গা নয়া মানুষ দেহা যার। আল্লারে হদ্দে উগ্গা নয়া মানুষ। আল্লাহ হদ্দে কেন চাইস? আইস্যে দে অইয়ে, এতদিন বাদে বুঝিত তাইরগে দে অইয়ে, এতদিন বাদে ডরাইয়ে দে অইয়ে, এতদিন বাদে বুঝত আইস্যে দে অইয়ে। শুধু জবিনত লুডাই ফরানি চা, সিজদা ওয়াল জবিনত লাগাই দেনি চা। যুদি আল্লারে ডরাইয়েরে আল্লার জবিনত সিজদা ওয়াল লাগাই দিয়ে, মুহূর্তর মইধ্যে আল্লার জবিন ইয়ান তার ফক্ষে সাক্ষী গরি দিয়ো। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। মারহাবা। বিরক্তি লাগার না? দরকার না? তইলে নামাজ ন জানিলেও গলো অই। ঘষাই মাজাই শিখি ফেলাইবা। মানুষ তো, মানুষ। দেখতে দেখতে জানা অই যাইবো। না, কও না। দেখতে দেখতে জানা অই যাইবো গই। এডে আনদেখা কিছু নাই। একবারে এত বেকুব অইলেও 1 ঘন্টা জাগারে হনোদিন 1.5 ঘন্টা বানাইত ফাইত্তা না? কিছু কম নেই। কেনে কেনে ফারি ফেলায়। ইয়াল্লাই এডে যাইতে যাইতে অজানা জিনিস জানা অই যাইবো গই। ইয়াল্লাই মসজিদত ঢুকিবেন। এই। তারফরে ফাঁচ ওয়াক্ত নামাজর ফরে হক, হক, কেউর উদ্দি জুলুম ন গরিবে, হক, কেউর হক মারি ন খাইবে। বন্দার হক বন্দায় মাফ ন গইল্লে আল্লাহ কি গইত্তো ন? এক্কা বড় গরি কও না। জানাজা যেত্তে ফরাইবাল্লাই আঁর নবীর হাছে আইনতো মসজিদে নববী শরীফত, জানাজা ফরাইবাল্লাই। দূরর দূরর জানাজা অল আইনতো। রসুলে পাকেদ্দি কি ফরাইবাল্লাই? জানাজা। আঁর নবীয়ে হদ্দে জানাজা আইন্নো না আইন্নি? মুসল্লি অলরে হদ্দে লাগো, জানাজা ফরাইয়ুম উম্বত ফরে। ও ভাই, ইবাত্তু হনে কি ফাইবে? ইয়া রাসূলুল্লাহ, আঁই ফাইয়ুম। ইতে আঁর জাগা খাই ফেলাইয়ে। বল হল আছিল, জুলুম গরি ইতে আঁর জাগা ন দে। আঁর নবী হদ্দে জানাজা বন্ধ। আঁই নবীয়ে জানাজা ফরাইলেও তারে বিয়েস্ত দিত ফাইত্তাম ন। আঁই রসুলে জানাজা ফরাইলেও তারে বিয়েস্ত। কিয়া? উইতার হক। সাক্ষী উগ্গা ফাই মিলি গেইয়ে দে, ইতে ইতাত্তু কি ফাইবো? জাগা ফাইবো। ওবা ওয়ারিশ বিন্দু অল, ইবার জাগা বুঝাই দও। বুঝাই দিত ফাইল্লে আঁই নবীয়ে জানাজা ফরাইয়ুম, আর বুঝাই দিত ন ফাইল্লে আঁই রসুলে জানাজা ফরাইতাম ন, আর ফরাইলেও ইতারে যে বিয়েস্ত দিতাম ফাইত্তাম ন। হক ইয়ান হত জিনিস চিন্তা গরো। বিরক্তি লাইগ্যে না? তইলে হক আদায় গরি ফেলিবা। দুনিয়াত থাইকতে যেদ্দুর ফারো হক আদায় গরি ফেলিবা। হক যেত্তে আদায় গরি ফেলিবেন, তলায় তলায় দাম বাড়ি যাইবো গই। বড় গরি হও। আর এক্কানা বড় গরি হও। ভাই অল, মুরব্বি অল। তইলে নামাজ হক। ওবা মা জননী অল, মা বইন অল, অনরাল্লাই দুইয়র হতা কই। আঁরে তো আর দম 24 ঘন্টা মা বইন অলে গাইল দের। আঁই ফেসবুক উগ্গা দেখির দে মাইয়াফুয়া উগ্গা হর দে, এই মিডিয়ার ভাই অল, ইয়ান্নান ভালা গরি ছাড়ি দিছে মাইয়াফুয়া ইবার হান ফইয্যন্ত ফোঁছে মতো। আঁই টিকটকর মইধ্যে আতিক্কে ফেসবুক টানি দে আই গিয়ে ডাঙর গান। এক মাইয়াফুয়া উগ্গা হদ্দে জাহাঙ্গীর হুজুরর জ্বালা ফরান যার গই। হদ্দে বোরকা ফিঁদিলেও দোষ, সায়া ফিঁদিলেও দোষ, উগ্গা এক্কান ভালা শাড়ি ফিঁদিলেও জাহাঙ্গীর হুজুরে দোষ ধরে। ওবা, তোঁয়ারা দোষ ধরগি দে ন। তুঁই শাড়ি ফিঁদিলেও আঁই দোষ ন ধরি, বোরকা ফিঁদিলেও দোষ ন ধরি। তুঁই যে আইয়েরে টিকটক গইত্তা লাইগ্যো আঁর বিরুদ্ধে, তোঁয়ারে চেয়ারাগান গইত্তাম কই দে, তুঁই বালা হদুর ফালার নান চেয়ারান দেহাই যে টিকটকত আঁর লাই ওয়াজ গরর, তোর জামাই হডে? তোরে ডাক কা ন দিল? বুইজ্জো? আঁই তোরে বোরকা কা ফিন্দর ইয়ানর দোষ ধরগি দে না, না চেয়ারা গইত্তাম কই দে। বারে গেলে, হনো মিক্কা মার্কেটে টার্কেটে গেলে, চেয়ারারে কি গরি যো? ফর্দা গরি যঅ, ইয়ান সুন্নত নঅ, মুস্তাহাব নঅ, ওয়াজিব নঅ। ফরজ হঅ না? বড় গরি হঅ। সতর ঢাকন? বড় গরি হঅ। ওবা মা জননী, তোঁয়ারে ইয়ান হইলাম দে আঁই, শাড়ি ফিন্দিলেও দোষ হই দে নঅ, বোরকা ফিন্দিলেও দোষ হই দে নঅ। ফর্দা গরন ফরজ হই দে, মুখখান গুরি। ইয়ো তুঁই টিকটক গইল্যা দে আঁর নামে ওয়াজ গরিগো দে, তোঁয়ারে চেহারাগান গুরাইন্না নঅ, ওপেন দেক্কি দে, গুরাইন্না নঅ দেকি। তইলে বড় আফসোস, এক্কানা ইয়ান নান বুঝাই দি। মা বইন অল বড় ভাইগ্যইত্যে, বউত ফজিলত অলা মা বইন অল এবার ঈদত দেহা গেইয়ে জামাইরে দেইদে জুতা দি দুনের দে মার্কেটত। হনো ভুল অইয়ে না? আর উগ্গা মতান্তরে দেক্কি দে ছুরি ফইজ্জন্ত হাইয়ে বিলে হর। অইনে? হা হা। আফসোস, জামাইত্তে টাকা আছে না নাই, ইতি ন জানে? ইবা ন জানে না? চঅ মার্কেটত যাই, জুতা দি বাইর গরেদ্দে, আঁই নিজে চোগে দেক্কি তো। জুতা দি বাইর গরেদ্দে জামাইরে। ইবা যুদি আঁর বউ অইতো, আঁই জাহাঙ্গীর হুজুরর বউ অইতো, আঁই জুতা বেয়ারির আতত ইতি রাখতো ফারে, আঁই যাইতাম গই। এবা খোদার কসম গরি হইদ্দি। ইতে ভুল অর ফাল্লা। আঁই ইন্দি হুজুর ডাকি আনি হইয়ুম দে, তোত্তে যেত্তে এত রুচি অইয়ে, আঁত্তে ফকেটত টিঁয়া নাই দে যেত্তে তুই বুঝিত ন ফারস, তইলে তোত্তে আঁরে ন লা, জুতা বিয়ারি লা দে। ইতারা ভুল অর ফাল্লা। হতর বিয়াদব মাইয়াফোয়া। মার্কেটত যাই স্বামীরে জুতা দি বাইর গরন। অথচ মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার এক এক শরীলর কাফরর তালি দেইলে মানুষ অজুর ধারে চোগদি হাইনতো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার শরীলর কাফরর তালি দেইলে মানুষ, আল্লাহর বান্দিনি অলে হাইনতো। অভাবের সংসার, এক অক্ত দুই অক্ত ফেডত ফাত্তর ফইজ্জন্ত বাইন্দে। হনোদিন তবুও স্বামীরে বিরক্তি ন গরে। এই যে হন নি? আর এগুন যাইয়েরে মার্কেটত ফোয়া চিন্তা ন গরের, মাইয়া চিন্তা ন গরের, আগে ইতিরে, অথচ টিঁয়া জামাইয়ে হজ্জত দাইর গরি টিঁয়া লই গেইয়ে দে 15,000, ইতি শাড়ি এক্কান চাই ফেলাইয়ে দে 20,000। হদ্দে ফোয়া চা জাহান্নামত যক, আঁরে সামালি। এই যে। ভুল অর না হনো? আফসোস, জুতা দি বাইর গরেদ্দে জামাইরে মার্কেটত। লই দিয়া ফরিবো দে। আফসোসর হতা ন না গো? দুঃখ ন লার না? দুঃখ ন লার না? আহা। আঁর রসুলে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে হদ্দে, অজি, স্বামী অল সারাদিন মিন্নত গরি আইয়ে। ঘরর দরজাত আই যেন থিয়াই থাআ ন ফরে মতো, হষ্ট লাগে। লইদে ফুরি আইয়ের। তই আব্বা রসুল কেন গরিবো? হদ্দে হাজ কাম সারা অইলে, ফোয়াছারে হাবাই দুয়াইয়েরে, ফিট্টান লাগাইয়েরে দরজাত থিয়াই থাইক্কো। বড় গরি হঅ। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে আঁর নবীয়ে শিক্ষা দেদ্দে। ফিট্টান লাগাই দরজাত থিয়াই থাইক্কো। স্বামী এক টুকর লগে দরজা খুলি দিলে, স্বামী যুদি আঁসি মাইরগে দে অয়, বুঝিবা দে লামকানর আল্লাও আঁসের। আঁই নবীও আঁসির, মনে গরো গই। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা রসুল পাকর হতা ইয়ান উনিয়েরে, অদে হাজ কাম সারিয়েরে, ফিট্টান বাজাই লেইক্কে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু আইয়েরে ঘরত টুকা দিয়ে, এক টুকোয় দরজা। হযরত আলী রাদিয়াল্লাহু আনহু এক টুকোর দরজা খুলি দিলা দে। হদ্দে অয়, হদ্দে কেনে ফাইল্লে? হদ্দে আঁর আব্বা রসুলে হইয়ে দে হাজ কাম সারি আই স্বামী অল দরজাত থিয়াই থাইলে বিরক্তি অই যায়। থিয়াইলে এক টুকোয় খুলি দিলে স্বামী খুশি অইলে আল্লাহ খুশি অই যায়। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইবা আঁই ন অইয়েরে যুদি অইন্য উগ্গা হারাপ মানুষ অইতো, কেন গইত্তে? তুঁই এইল্লা আর ন খুইল্লো। তুঁই এইল্লা আর। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, স্বামী, অনে আঁরে মহব্বত গরি হইয়ন ইয়ান ঠিক আছে, কিন্তু আঁর আব্বা রসুল যিয়ান আঁরে কানুন দিয়ে, ইয়ান আঁই হনোদিন বরখেলাফ গরিত ফাইত্তাম ন। আঁর গান আঁই আঁর স্বামীরে এইভাবে মহব্বত গরি যাইয়ুম। বড় গরি হঅ না। আর এক্কানা বড় গরি হঅ। আহা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। আঁর নবী যুদ্ধত গেইয়ে, হন মানুষ এক্কান গোস্তর টুকরা দি গেইয়ে। হদ্দে মা আয়েশা সিদ্দিকারে, অ মাইয়া হাইয়ো, আঁর রসুল যুদ্ধত গেইয়ে, হঁত্তা না হঁত্তা ইয়ান অনে হাইয়ো। গোস্তর টুকরা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, ইবা হদ্দে আঁই কেন গোস্তর টুকরা ইয়ান হাই ফেলাইয়ো। আঁর স্বামী গেইয়ে দে যুদ্ধত। ইবা ন আইয়ন ফইজ্জন্ত আঁই ইয়ান ন হাইয়ুম। গরম দি দি, গরম দি দি, গরম দি দি, এত্ততি ফিরিজ নাই। এসে হঅন নি? ইয়ানা ফিরিজ। 1100-1200 টিঁয়ার দর গোস্ত। এডে কেয়ার দিবার হনো সুযোগ? তইলে তো ঠিক আছে। এব্বে নিশ্চিত গেই গই। এইল্লা আঁই একজনর বাড়িত গেই, আঁরে একজনে দঅত দি দে, আঁই আনিলে বেশিরভাগ দঅতত ন যাই। হানার দঅতত। কোরবানর 2-3 সাপ্তা আগে ধরো না। একজনে এডে গেই দে, নাম ন হই, এই তারে জীবনে তার দঅত দিতো, উল্টে ফিরিবো দে। হইবো দে খাই আই হুজুরে, আঁর বন্যাই গরে। হানা খাইতাম বসি রে ভাই, গোস্ত যেগুন দিয়ে, ও কোরবাইন্না লাঁদের দেইল্লা খুশবু বারর। হত্তুন? গোস্তত্তুন। ইয়া কোরবানির 3-4 সাপ্তা আগের হতা হইদ্দি। আঁই হই দে, ভাই, তোঁয়ার গোস্তগুনত্তুন ডাইরেক্ট একবার কোরবাইন্না গোস্ত বারর। হদ্দে গত বছর তো হুজুর। হ্যাঁ, গত বছরর মানি, হদ্দে আঁরা বড় ডিপ ফ্রিজ কিনি দিয়ুম, কোটরা গরি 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 উন রাখি দি। মেহমান আইলে এক কোট্টা বার গরি, লাড়ি চাড়ি গরম গরি, এভাবে চালাই দি। হা হা, হতন চিন্তা গইল্লাম। গেরামাঞ্চলত তো মোটামুটি দে। শঅরে বাজারে কসাই দুয়া কন্ট্রাক্ট গরি লই যাই। অ ভাই, এই ফিরিজত ভাগ গরি দে। কসাইরে পর্যন্ত এক টুকরা গোস্ত ন দে, হদ্দে তোর লই কন্ট্রাক্ট অই গিয়ে, গোস্ত দিবার হতা নাই। এই ভাঁজ গরি দে। গলাই গো, কসাইরে গলাই মাত্র তো গেইটত এক্কেবারে তালা। বুলন না কেন? তোঁয়ারা অবিশ্বাস ন যাইয়ো। হইদ্দে ইন দলিল। উন তো গেরামাঞ্চলত আইজো সচরাচর একজনে একজন মায়া গরে, দে। কিন্তু শঅরে বাজারে বাইক্কা হামে ন গরে। বউত সম্ভ্রান্ত পরিবার অল এভাবে ডাইরেক্ট গলাইয়েরে ফ্রিজ ফাইল গরি ফেলা দে। ইয়া এক বছরর গোস্ত কোরবাইন্না খাইদ্দে। হঅ না। মা আয়েশা সিদ্দিকার হতা হইতাম। এত তো কি নাই, ফিরিজ? আর দয়াল নবী তো যুদ্ধত গেইয়ে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদ্ধত গেইয়ে, ইমামুল আম্বিয়া নবী মুহাম্মাদুর সাল্লাল্লাহু আলাইহি, আঁর নবী তো যুদ্ধত গেইয়ে। গোস্ত ইয়ান লাই দিয়ে। ধরো না, আঁর নবী 15 দিন 1 মাস বাদে আইস্যে। 15 দিন 1 মাস বাদে। হা হা, চেহারা সুরত দেখা ন যার। যুদ্ধ, হানা নাই, ফিনা নাই, ফ্যাকাশে অই গিয়ে। তাড়াতাড়ি আঁর রসুল যুদ্ধত্তুন আইয়েরে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা চাইতো গিয়ে। ঝিয়েরে চাইতো গিয়ে। বেশি মহব্বত। ঝিয়েরে? ও বান মিকে সোনা। চাইতো গিয়ে। আঁর নবীরে দেইলে মাত্র মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা রসুল পাকের সম্মানার্থে দাঁড়িয়ে যেতেন। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীর হুজরা মুবারকত আসলে মা ফাতেমার সম্মানার্থে রসুল পাক দাঁড়িয়ে যেতেন। সুবহানাল্লাহ ন কইলে? সম্মানার্থে, রসুলের সম্মানার্থে দাঁড়ান বউত বড় নিয়ামত। নসিবত থাকা ফরে। নবীরে সালাম দিবাল্লাই দাঁড়িয়ে রসুলকে সালাম দেওয়ার জন্য ইয়ান তকদিরত থাকান ফরে। ঠিক নিয়ে? বেদাত হদ্দে ইতে বদনসিবওয়ালা মানুষ দে। ইয়ান নসিবত থাকা ফরিবো। চিন্তা গরো, কি জিনিস? তইলে আইয়ুন, গোস্ত দিয়ে আঁর রসুল পাকের সামনে। আঁর নবী তাবাসসুম, মুচকি হাসি দিয়ে হদ্দে, গোস্ত হডে ফেইলে? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে হদ্দে, হদ্দে একজনে দি গেইয়ে দে। আঁর নবী হদ্দে, গোস্তর ঢগে হদ্দে ইয়ান বউত দিন অইয়ে। ইয়ান ডেকচির লাড়াই চাড়াই হদ্দে। ইয়ান তো বউত দিন অইয়ে। তুঁই ন হাই কা ন ফেলো? ইয়া রাসূলুল্লাহ, আঁর স্বামী যুদ্ধত গেইয়ে, কি হার ন হার? আঁই কেনে আঁর স্বামীরে ফেলাই জিনিস ইয়ান হাই ফেলাইয়ুম? সুবহানাল্লাহ। বুইজ্জে না একজনে একজনে বুইজ্জে না? হঅ না? ইয়া বুইজ্জে দে জুতা দি দে মার্কেটত। ওবা মা জননী অল, অনরার ফজিলত বর্ণনা দে। হ্যাঁ, ইয়ানত কি? সিডি হো। আত নাই বেড়ে হো লগে গেল। তোর বেড়া এঙ্কা লাগালি। ইয়ান কি দিয়ে তুই ফরিগুন না? আঁই ন ফরি, ইয়ান তো ডাইরেক্ট গরুর লসা না। ইয়ান এক্কানা গরি দিবে। বড় ভাই অলে বিয়া ন গরেদ্দে, ছোট ভাই অলে গরি ন ফারেদ্দে। আচ্ছা, বড় ভাই অলে ওই বিয়া ন গরেদ্দে, ছোট ভাই অলে গরি ন ফারেদ্দে। হতা বড় সুন্দর। আচ্ছা, বেফদ্দার কান অই গিয়ে বেটা। তার ফদ্দা আঁর কান তুলি বইয়া। যে ফদ্দার ওয়াজ অইয়ে। বড় ভাই অলে বিয়া ন গরের দে ছোড ভাই অলে গরিত ন ফারের। ইন খুব গুরুত্বপূর্ণ এক্কান হতা, কিন্তু ন আইস্যো। 1 নম্বরর মইধ্যে, এই বড় ভাইত্তে যদি মনে ন হয়, কিয়াত্তে বিয়ার অবস্থা নাই, মনে ন হয়, ইতে ন গইল্লে ন গরক গই। কিন্তু যিবা বিয়া গরিবার যদি সামর্থ্য থাকে, শক্তি থাকে, গরি ফেলাইত ফারিবা। ওবা ছোড ভাই অল, ওলাই তাইলে গরি তারারে হইদ্দে। বড় ভাই ন গইল্লেও ছোড ভাই অলে বিয়া গরি ফেলাইত ফারিবা, হনো অসুবিধা নাই। অনে বড় ভাইত্তে যেত্তে টাইম এত্তে গরিবো, আর এহন স্বর্ণর দামও বাড়ি গিয়ে, কি বিয়া গরিবো? হ্যাঁ? না, বড় ভাই লাইন গইল্লে ইবা তো জেনা। কেউ যদি ফেম গরস, আবার ইবান হতা হই দি। কিয়াত্তে জেনা গরিবার খিয়াল অইলে ইতে ফেম গরিবো দে। হনো ফেম জায়েজ নাই। ইয়ান আবার বারবার গরি হই। কিয়াত্তে জেনা গরিবার খিয়াল অইলে ইতে মাইয়াফুয়া অলরে কি গরিবো? ফেম গরিবো। হনো ফেম জায়েজ নাই। কে তুই ফেম নামাজর লই গরিত ন ফারস? মাইয়াফুয়া বেশ দে না? তুই মা বাবরে মহব্বত গরিত ন ফারস? তুই শুধু আবিয়াতা বেডি বেবাইস দে না? খবরদার। হতা বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দান গরক। খবরদার। ফেম গরন মানি জেনা গরন। হনো বেগানা মাইয়াফুয়ার লই ফেম গরনর হনো সুযোগ, হনো জায়েজ নাই। আহা। আফসোস। রিয়াইতে কি কর দে? আর ইব্বে বিয়া গইল্লে কি বউবে তুই দিয়ে আসতে কর দে? তুই বিয়া গইল্লে গরক গই না। আর শফিল আজিম কি কর দে? আর ইব্বের বউ জুকা চোখ ধর। আচ্ছা, যাক, ওই তো আর ইব্বে কর দে, ইতে ফিট বাঁচি তিত্তু নু। ভাত খাইতে পর্যন্ত বউ চাই থাকে। হনো মিক্কে লসর অইনি। যাক, আলহামদুলিল্লাহ, আজিয়া যথেষ্ট বয়ানে মুবারক অইয়ে। হ্যাঁ? প্রশ্ন শেষ অই গিয়ে গই। প্রশ্ন অইলদে বিশেষ গরি হতা ইয়ান এরি। বড় উনে যদি মনে ন হয়, ইতে মনে ন হইলে কি দি বিয়া গরিবো? ইতে হদ্দে আঁই আরো স্বাবলম্বী অইয়ুম, আঁই আরো ডিগ্রি লইয়ুম, অথবা আঁই বিরাট এক্কান ঘর বাইন্ধুম, তারফরে বউ আইন্নুম। তো কিন্তু ইবার গো তো ইতে তো হরাই যার গই। ইতে যদি হয় আঁর বউ আঁই চালাইত ফারিগুম, আঁই হম অইলেও চলের। উইবা আইয়ুন নি, আঁই গরইন নি, এইসে হন নি। ইয়াল্লাই এভাবে অইলে গরি ফেলাইবো, হনো অসুবিধা নাই। বড় বউ বড় অওয়ার টাইমত গরিবো দেরি। ও, ঘরর মইধ্যে হদ্দে, ও, ইবান উগ্গা হতা, ঘরর মইধ্যে হদ্দে, বড় বউ ন গরে তুই কেনে গরিবা? না বা, ও মা বইন অল, ইয়ান সিদ্ধান্ত ভুল। সে ভুল, উইতে বিয়া ন গরিবো বুলি, তুই ওই বিয়া ন গরাইবা না, ইয়ান হনো ভুল। সময় মনে গরো বড় বউত্তে ডিস্টার্ব অইতে আইত্তারে। এইসে হন নি? ইতে তোজত আইত্তারে। তুই এল্লাই বুলি ইতে বিয়া ন গরিবো না, ইয়ান হতা ভুল। আর যদি বিয়া ন গরো ছোড উয়ারে, ইতে যদি ফাপ গরে, জেনা গরে, এগুনর দায়িত্ব তোঁয়ারা লইবা না? এইসে হন নি? ইতারে যদি হঅ তুই বিয়া গইত্তি নি, বড় উয়া যেত্তে গরিবো, তারফরে তুই গরিবি দে। তইলে ইতে জেনা গইল্লে সমস্ত দায়িত্ব তোঁয়ারাত্তে লওয়া ফরিবো। বিরক্ত অইয়ো না হনো? হতা সোজা। যে চালাইত ফারিবো ইতে বিয়া গরক গই। হনো অসুবিধা নাই। কিন্তু মা বাপ ঠিক লাবি। মা বাপ নারাজ ন গরিবি, মা বাপরে খুশি লাবি। যে ব্যক্তি ফেম গরি, মা বাপ নারাজ গরি বিয়া গরি গেছে, ইতাল্লা শাস্তি তিন্নান। যে ব্যক্তি ফেম গরি মা বাপরে নারাজ গরি বিয়া গরি ফেলাইয়স, মা বাপরে গুরুত্ব ন দস, 1 নম্বর, ইতা আজীবনর অভিশপ্ত। বুঝছো হন নি? ইতা আজীবনর, ইতে যে 2 নম্বর, ইতার ফুয়াছা যেগুন অইবো, এগুনরে আজীবন জগতর মানুষে খোঁড়া দিবো। তোর বাপ মা বাপরে রাজি ন লাগে, বিয়া গরিয়েরে দাইয়েরে গেইল গই দে। তুই এই বাপর ফুয়া ন না? ঠিক নে? 3 নম্বর, আল্লাহ, আল্লার রসুল যার উদ্দি রাজি, মা বাপও তার উদ্দি রাজি। তইলে ফুয়া ইবা মা বাপত্তুন মাহরুম গেইয়ে গই দে, আজীবন হষ্ট ফাইবো। খেয়াল থাইবো না? বাস, ইগুন অইলদে মূল হতা। আল্লায় আঁরারে বুঝিবার আমল গরিবার তৌফিক দান গরক। তইলে আঁর ভাই নুন মাহমুদ ফাল্লা, নুন মাহমুদর মাইয়াফুয়া ফাল্লা, নুন মাহমুদ হডে গেল গই? ও নুন মাহমুদ। আচ্ছা যাক, মাহফিল যে এক্কান রসুল পাকর মাহফিল অইয়ে, কিন্তু আঁই আজিয়া বৃহস্পতিবার জুমার রাইত হই যাইর গই, আল্লার ওয়াস্তে গরি হই যাই। এই ওয়াজর ফরে রসুলরে সালাম দি যাই দে। এডে আঁর রসুল ইয়ান উজু দেইক্কে দে। রসুলরে সালাম দঅন মানি আঁর নবী মাহফিল ইয়ানরে দেইক্কে, ফারা ইয়ানরে দেইক্কে। এডে যুদি বেহায়াপনা গরিগে, গান বাজানা গরিগে, তইলে দায়বদ্ধ আঁই ন। ঠিক নে? বাস, আঁর নবীরে সালাম দঅ, লাম্বা গরি। ইয়া নবী,